އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދު މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މޫސާ މަތްލޫބް. ރާއްޖެ މިއަދު މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަ މިވަނީ ފެނަކަ ބޮޑު ޚިޔާނާތް އަދި މިކަމުގެ ވަށައިގެން ހުރި ކަންކަމަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ބަލާލާނަން. އެހެންނަމަވެސް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. Villa College, shaping tomorrow's leaders across diverse fields of study. Proudly ranked the number one institution in the Maldives by the Times Higher Education Impact Rankings, the only QS star-rated institution in the country, offering internationally recognized qualifications through world-class partners. Learn in modern facilities designed to prepare you for the real world. Graduate industry ready and confident to lead the future. Applications now open for September intake 2025. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި ކުރިންވެސް ދަންނަވާލިހެން ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަ މިވަނީ ފެނަކައިގެ ޚިޔާނާތް. ދެން އޭގެ ވަށައިގެން ހިނގި މުހިއްމު ކަންކަމަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ބަލާލާނަން. ދެން މިކަމުގެ މައުލޫމާތުތަކާ އަދި އެހެނިހެން ވެސް ވާހަކަތަކަށް ދެއްކެވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވާ އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. ވަޒީރު މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ދެން ފެނަކައިގެ ވާހަކަ އަޅުގަނޑުމެން ދިއުމުގެ ކުރިން ހަމަ މުޅި ނިޒާމަށް ވެސް އެބަ ބަލާލަން އެބަޖެހޭ. ހަގީގަތުގަ މި ނިޒާމަކީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފައިވާ ނިޒާމެއް. 2008 ވަނަ އަހަރު މަލްޓި ޕާޓީ ނިޒާމަކަށް ވެރިކަން ކުރަން ފެށިފަހުން މިހާރު މިވަނީ ފުރަތަމަ އެމްޑީޕީގެ ވެރިކަމެއް، އޭގެ ފަހުން ޕީޕީއެމް ވެރިކަމެއް ވެސް އައިސް މިހާރު އަނެއްކާވެސް އެމްޑީޕީއަށް ފަހު ޕީޕީއެމް ޕީއެންސީގެ ވެރިކަމެއް މިއައީ. އައިރު ހަގީގަތުގަ ރައްޔިތުން ސުވާލު އެބަ އުފައްދާ މި ނިޒާމުގެ ޖުމްލަ ގޮތެއްގަ ރައްޔިތުންނަށް ފައިދާ އެބަ ލިބޭތޯ، އެކި ވެރިކަންތަކުގަ ހިނގާ އެކި ކަންކަމާ ގުޅިގެން ރައްޔިތުން މިފަދަ ޝަކުވާތައް މި ކުރަމުން ދަނީ. ވަޒީރު ފެނިވަޑައިގަންނަވާތޯ މި ނިޒާމް އެއްކޮށް މަސައްކަތް ކުރައްވާތަން؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ނިޒާމް މަސައްކަތް ކުރޭ އެބަ ދެއްތޯ. މި އަޅުގަނޑަށް ހިއެއްނުވޭ މި ނިޒާމް މަސައްކަތް ނުކުރޭ މި ދެންނެވުން އެ ރަނގަޅު ވާހަކައަކަށް ވެދާނެހެން. އިނގޭތޯ، ނިޒާމް މަސައްކަތް އެބަ ކުރޭ. އަދި ރައްޔިތުން ބަލައިގެންފައި ނިޒާމަކީ ގޯސް ނިޒާމެކޭ ނުވަތަ ރަނގަޅު ނިޒާމެކޭ، އެ ޑިބޭޓަށްވުރެ އަޅުގަނޑަށް ހީވަނީ އެ ނިޒާމް ޕްރެކްޓިސް ކުރާ މީހުންގެ މި ކިބައިން ނުކުންނަ މި ނޭދެވޭ ބައެއް ސިފަތައް ކަންނޭނގެ މި އަންނަނީ ދެއްތޯ. އަދި ރަނގަޅު ސިފައެއް ނުކުތަސް މި އަންނަނީ ހަމަ އެ ނިޒާމުގެ ތެރެއިން އެ ކަމެއް ޕްރެކްޓިސް ކުރާ ބޭފުޅެއްގެ ފަރާތުން ނުކުންނަ ރަނގަޅު ސިފައެއް. އެހެންވީމަ މި ނިޒާމެއް ނޫން ކަންނޭނގެ ގޯސްވަނީ. ގޯސްވަނީ މިކަން އެކްސަސައިޒް ކުރަން ތިއްބަވާ ބޭފުޅުން. އެ ވަކި ބޭފުޅެއް ނޫން، ހަމަ ކޮންމެ ބޭފުޅެއްވިޔަސް ގޯހެއް ހަދައިފިޔާ ގޯސް. ރަނގަޅު ކަމެއް ނުވަތަ ގައުމަށް އޭގެ ސަބަބުން މި އިތުރު ކުރިއެރުމެއް އަންނަ ކަމެއް ނިންމައިފި ކަމަށް ވަންޏާ، އެ ރަނގަޅު ކަމަކަށް މި ވަނީ. ގައުމަށް ގެއްލުމެއް ލިބޭ ކަމެއް ނުވަތަ ރައްޔިތުންނަށް، ރައްޔިތުންގެ ފައިސާއަށް، ރައްޔިތުންނަށް، ރައްޔިތުންގެ މުދަލަށް ގެއްލުމެއް ލިބޭ ފަދަ ކަމެއް ކޮށްފި ކަމަށް ވަންޏާ، އެ މިވަނީ ވަރަށް ބޮޑު ގެއްލުމަކަށް. ދެން މި ވާހަކަ އަޅުމެން ދައްކަމުން ދާއިރު، އެންމެ ފުރަތަމަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން މި މަލްޓި ޕާޓީ ނިޒާމުގެ ތެރެއިން އެމްޑީޕީއަށް ވެރިކަން ލިބިގެން އައީ. އޭރު އެބޭފުޅުން ރައީސް މައުމޫންގެ ވެރިކަމުގަ ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުން އައި ކަން ހިނގަމުން ދިޔަ ގޮތަށް. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ވެރިކަން ލިބުމަށްފަހު ވެސް ގިނަ ކަންކަން ހިނގައިގެން ދިޔައިރު، އޭގެ ފަހުން ޕީޕީއެމް ޕީއެންސީ ވެރިކަމަކަށް އައިސް މި ބަދަލުވަމުން މިއައީ. އައިރު ހަގީގަތުގަ ތިބޭފުޅުން ވަރަށް ބޮޑަށް ސިފަ ކުރައްވާ އެއްކަމެއް މި ފަނާކުރަނިވި ފިކުރެކޭ މި ގެންގުޅުއްވަނީ. އެހެންނަމަވެސް އެމްޑީޕީން ހަމަ ވިދާޅުވޭ ތިބޭފުޅުން ގެންގުޅުއްވާ ފިކުރަކީ ވެސް ހަމަ އެފަދަ ފިކުރެކޭ ނޫނީ ބޮޑު ގެއްލުމެކޭ މި ލިބެނީ ކޮންމެ ފަހަރަކު ޕީޕީއެމް ޕީއެންސީ ވެރިކަމެއް އަންނަންޏާ. ހަގީގަތުގަ އެބޭފުޅުން އެ ސިފަ ކުރައްވާ ފަނާކުރަނިވި ސިފަ ކުރައްވާ، އެ ހަގީގަތުގަ އެބޭފުޅުންގެ ވެރިކަން އެ ކުރައްވަނީ ފަނާކުރަނިވި ސިފަ ކަމެއް ގޮތުގަ ތިބޭފުޅުން އެ މާނަ ކުރައްވަނީ ކޮން ކަމެއް ގޮތޯ؟ އާދެ، މިހާރު މިސާލަކަށް 2008ކުން ފެށިގެންނޭ ތި ވިދާޅުވީ. އެކަމަކު އެ ކުރިއަށް ޖެހިލަމާ މި 2004 ވަނަ އަހަރުގެ 9 ޖޫންގަ ރައީސް މައުމޫން އެމަނިކުފާނުގެ އިސްލާހީ އެޖެންޑާ މި އިއުލާން ކުރައްވަނީ. 2004 9 ޖޫންގަ ދުނިޔޭގެ މި މާނައަކީ އޭރު އުފަން ނުވާ ވަރަށް ގިނަ ހަމަ މި ޒުވާނުން މިއަދު ޒުވާނުންގެ ތެރޭގަ އެބައުޅޭ. އިނގޭތޯ މިސާލަކަށް މިއަދު އުމުރުން 21 އަހަރު، ވެފަ ތިބި ޒުވާނުންނަށް މި 2004ގެ މި ރައީސް މައުމޫންގެ އިސްލާހީ އެޖެންޑާ އިއުލާން ކުރިއިރު ނުފެންނާނެ މަންޒަރެއް. އަދި ހަނދާނެއް ވެސް ނުހުންނާނެ. އިނގޭތޯ؟ އަދި މިސާލަކަށް 18 އަހަރު، 17 އަހަރު ކުދިން އެ ދުވަސް ހަގީގަތުގަ ފެނިފައެއް ވެސް ނޯންނާނެ. އެހެންނަމަވެސް މީގަ ހިތަށް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ކަމަކީ ރައީސް މައުމޫންގެ މި އެމްޑީޕީ ސިފަ ކުރައްވާ ދިގު 30 އަހަރު މިސާލަކަށް. އިނގޭތޯ؟ ދިގު 30 އަހަރުގެ މި ވެރިކަމަށް ފަހު، 2008 ވަނަ އަހަރު މި ބޭއްވުނު އިންތިހާބުގަ ރައީސް ނަޝީދު ކާމިޔާބު ކުރެއްވީ އެމްޑީޕީ މީގެ އައުމަކީ، ފުރަތަމަ އައުމަކީ. މި ރައީސް މައުމޫންގެ މި ވެރިކަން ހަގީގަތުގަ އޭގެ ތެރެއިން އުފެދިގެން އައި އެއްޗެއް މި މަލްޓިޕާޓީ ނިޒާމްގެ ތެރެއިން އުފެދިގެން އައި ނިޒާމް ހުއްދަ ކުރި ހިސާބުން ފެށިގެން ޑީއާރްޕީ ފުރަތަމަ އުފެދިގެން އައީ. ދެން އެމްޑީޕީ ނުވަތަ އެ ދެ ޕާޓީ ވުޖޫދުވެގެން އައީ. ދެން ކުދިކުދި ޕާޓީތައް އުޅޭ. އެހެންނަމަވެސް ބޮޑު ދެ ޕާޓީ ގޮތުގަ މި ދެ ޕާޓީ މި އައީ. ދެއްތޯ؟ ދެން މި ޑީއާރްޕީގެ ތެރެއިން ހަގީގަތުގަ ޕީޕީއެމް ވެސް އަދި އެ ކުރި ޕީއޭ ވެސް އަދި މި ފަހުން އަނެއްކާ މި ޕީއެންސީ ވެސް، ކޮންގްރެސް ޕާޓީ، ޕީއެންސީ ވެސް އަދި މި ހުރިހާ ޕާޓީތަކެއް އުފެދިގެން މި އެމްޑީޕީ، ހަމަ އެމްޑީޕީ ގޮތުގަ ބައެއްފަހަރު މި ދެފަޅިވެ، ތިންފަޅިވެ، މި ފެކްޝަން އުފެދޭ. މި ދެން އޭގެ ތެރެއިން ވެސް އުފެދިގެން މިއައީ މި ޑިމޮކްރެޓްސްގެ އިތުރު ޕާޓީއެއް މި އުފެދިގެން. ފަހަކާ ޖެހެންދެން އެމްޑީޕީ އެގޮތަށް އޮވެފަ ބަދަލުވެގެން އައީ. ދެއްތޯ؟ އާއިރުގަ މި އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަމާ ހިނގާ، މި އަޅުގަނޑުމެން މި ކިޔާ އެމްޑީޕީ ނޫން ފިކުރު، މި ޕީޕީއެމް އިނގޭތޯ، ޕީޕީއެމް، ޕީއެންސީ ނުވަތަ މި ކުރީގެ ވެއްޖެ ޑީއާރްޕީ. މި މިއުޅޭ މޫވްމަންޓަކީ. ދެން ރައީސް މައުމޫންގެ މި އެއްޕުޅުން ނުވަތަ އެމަނިކުފާނުގެ ވެރިކަން ނިމުމަކަށް އައި 2008 ވަނަ އަހަރު. އެހާ ހިސާބަށް އައިއިރުގަ އެމްޑީޕީ ވިއްކި އެއްޗަކީ މި ވައްކަން އިންތިހާއަށް ދިޔުމާ، އަނިޔާވެރިކަން އިންތިހާއަށް ދިޔުމާ، ދެން މި ޑިމޮކްރަސީ ރާއްޖޭގެ ނެތުމާ، ދެން މިހެން ގޮސް މި ހުރިހާ ބާރެއް ރައީސް މައުމޫންގެ އަތްޕުޅަށް މި ލައްވައިގެންނޭ ހުންނަވަނީ. ދެން މިހެން ގޮސް ހުރިހާ ވާހަކަތަކެއް އިނގޭތޯ އެނގިވަޑައިގަންނަވާނެ. އެންމެ ބޮޑަށް އެމަނިކުފާނުގެ ސަރުކާރަށް އަމާޒުކޮށް އޭރު އެމްޑީޕީ ދައްކަމުން ގެންދިޔައީ މި ވައްކަމުގެ ވާހަކަ، މިސާލަކަށް އެފްޕީއައިޑީގެ ވާހަކަ، މި އެއީ އޭރުގެ މި އެންމެ މަޝްހޫރު އެއް ވާހަކަ، އެފްޕީއައިޑީ ތެރޭ ކުރި ވައްކަމާ، މިފްކޯ ދެން އެ ފަހުން ބަދަލުވެގެން އައީ ދެއްތޯ. ދެން ސަރުކާރު ތެރޭގަ މިހެން ގޮސް މި 800 މިލިއަން ޑޮލަރުގެ ތެޔޮ މި އޭރުގެ ޓްރޭޑް މިނިސްޓަރު އެސްޓީއޯގެ ޗެއާމަން ކަމުގައި ރައީސް ޔާމީން ގެ އިސްތަށިފުޅުގަ އަޅުވަމުން އައީ. ދެން އައިސް މި އެންމެ ފަހުން އީވާން ނަސީމްގެ މައްސަލަ، ފަހުން ފަހުން އައިސް މަގުމަތި ހަލަބޮލިވެ މި ކަހަލަ އެތައް ކަންތައްތަކެއް ގޮސް ދެން ކުރުކޮށްލާ ކަމަށް ވަންޏާ، އެމްޑީޕީ މި އޭރު ދެއްކި މަގަކީ އިސްލާހުގެ މަގަށޭ ތިމަންނަމެން މި އަންނަނީ. ދެއްތޯ؟ ދެން ރައީސް ނަޝީދު ވެރިކަމާ ހަވާލުވީ. ރައީސް މައުމޫންގެ ވެރިކަން ހިސާބުން ނިމުނީ. ރައީސް ނަޝީދު ވެރިކަމާ ހަވާލުވި ހިސާބުން އޭރު ހަވާލު ވާންވެގެން އޭރުގަ އެންމެ ގަދަޔަށް ދެއްކި ވާހަކަޔަކީ ދެ ރިސޯޓާ ލެޕްޓޮޕަކުން ގައުމު ހިންގޭނެ ވާހަކަ. މި އަދި މާ ބައިވަރު ކަންތައްތަކެއް މި ގައުމަކަށް ބޭނުން ނުވާ ކަމަށް. އިނގޭތޯ؟ މި ދެ ލެޕްޓޮޕާ މި ރިސޯޓަކުން ގައުމު ހިންގޭނެ އެ ވިދާޅުވި އަޅުގަނޑަށް ހީވަނީ ވިދާޅުވަމުން އެގޮތަށް ގެންދެވީ ސަރުކާރު ވަރަށް ބޮޑަށް ކުޑަކޮށްލާނެ ވާހަކަ މި ރައްޔިތުންނަށް ވިސްނަދޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން އެ ވެރިކަން މި ދެ އަހަރާ ކޮންމެސް ދުވަސްކޮޅެއް ތެރޭގަ އަނެއް މި އިސްތިއުފާ ދެއްވާ ރައީސް ނަޝީދު ވަޑައިގަތީ ރައީސް ވަހީދަށް ދެން ހިސާބުން ހަވާލުވީ. ދެއްތޯ؟ ހިންގަވާ މި ރައީސް ނަޝީދުގެ ވެރިކަން ދިޔަ ގޮތް ކުޑަކޮށް ބަލާލަމާ. އިނގޭތޯ؟ އޭރު އެ ވެރިކަމުގެ ތެރޭގަ މި އެންމެ ބޮޑަށް ވާހަކަ ދެކެވިގެން ނުވަތަ އެ ވެރިކަމަށް ފާޑުކީ މި ބޭފުޅުން އެންމެ ބޮޑަށް މި ޕީޕީއެމް ތެރޭގަ ވާހަކަ ދެކެވެމުން އައީ މި ޖީއެމްއާރް އެއާޕޯޓް ވިއްކާލި މައްސަލަޔާ ސަރުކާރު ކުންފުނިތައް މި ބޭރު މީހުންނަށް ވިއްކާލި ވާހަކަތަކާ ދެން މިހެން ގޮސް މި ރާކާފު އަލިފު ކޮމިޓީގެ ހުރި މި 160 މިލިއަނެއްހާ ރުފިޔާ މި މާލެއަށް ޖަމާކުރި ވާހަކަޔާ އަނެއްކޮޅުން މި ރައީސް މައުމޫންގެ ސަރުކާރުގެ އޭރުގެ އެޓޯލްސް މިނިސްޓަރ މި ވަހިއްދީން ގެ ވަރަށް ބުރަ މަސައްކަތްޕުޅުން މި އުފަން ކުރެއްވި ލާމަރުކަޒީ ނިޒާމް. ލާމަރުކަޒީކޮށް މި ރާއްޖެ ހިންގުމުގެ ނިޒާމް. ދެން ރައީސް މައުމޫންގެ ސަރުކާރުން އެކަން މި ކުރި. މާނަޔަކީ ޕީޕީއެމްގެ ސަރުކާރު. އިނގޭތޯ؟ ޑީއާރްޕީ ދެން ނިސްބަތްވާ އެއް ފިކުރެއް މި. އެ ސަރުކާރުން ކުރީ. ދެން ރައީސް ނަޝީދުގެ ވެރިކަމުގަ އަނެއްކާވެސް ރީޖަނަލް މި އަޕަ ނޯތް މި މިޑްލް ޒޯން އަނެއްކާ މި ސައުތް މިހެން ގޮސް އެކި ޒޯންތަކަށް ބަހާލައިގެން މި ސްޓޭޓް މިނިސްޓަރުން ލައިގެން ހުރިހާ މި ލާމަރުކަޒީ ނިޒާމު ތެރޭ ހުރި މި ބާރުތައް ވެސް މަސްހުނިކޮށް، އެބޭފުޅުންނަށް ސިޔާސީ އެކި އެކި ޕޯސްޓުތަކަށް މީހުން ލައިގެން ސިޔާސީ ކުރުވި. ސިޔާސީ މާނަޔަކީ މި ސަރުކާރުގެ މުށުތެރެއަށް އަނެއްކާވެސް ޖަމާކުރި ހުރިހާ ބާރެއް. އިނގޭތޯ؟ މި އެއީ ހަމަ ރައީސް ނަޝީދުގެ ސަރުކާރު ހިނގާދިޔަ ކަންތައްތައް. އިނގޭތޯ؟ މި ދަތުރުފަތުރުގެ ނިޒާމަށް ކަމަށް މި އެބޭފުޅުން ވިދާޅުވެ، ރާއްޖެއަކީ ބައިބަޔަށް ބައްސަވާފަ، މި ދޯނި، މި ހަމަ އިންޖީނު އެޅި ދޯނިފަހަރުގަ މި ދަތުރުފަތުރުގެ ނިޒާމު އުފަން ކުރި، ކުރިއިރުގަ މި ކޮންމެ ސަރަހައްދަކަށް 15 ހެކްޓަރުގެ ބިން ދީފަ، ބިމުގެ ބަދަލުގަ 5 ހެކްޓަރުގެ ތިން ރަށްވެސް އެބަހުރި ހަމަ ސަރަހައްދަކަށް ދީފަ. ފަހުން އެ ރަށްރަށް މި ރިސޯޓް ހަދަން ބަދަލުވެފަ. އިނގޭތޯ؟ އެހެންވީމަ ދޯނިފަހަރުވެސް ދިޔައީ މި ރިސޯޓްތަކެއް ބަޔަކަށް ލިބުނީ. މިހެން ގޮސް 400އެއްހާ ރަށް މި އޭރު ހަމަ ފެންމަތިވަމުން އައި ވާހަކަތައް މި ދެއްތޯ؟ އެކި ނަންނަމުގަ މި އެކި ދިމަދިމާލަށް ބެހިގެން ގޮއްސަ ހުރީ. އިނގޭތޯ؟ މިހެން އޮއްވަ މި ޖީއެމްއާރުގެ މައްސަލަ އެންމެ ބޮޑުވެގެން އައީ. ދެން އައީ ޕީޕީއެމްގެ ވެރިކަން ރައީސް ވަހީދަށް ފަހު. އިނގޭތޯ؟ ޕީޕީއެމްގެ ވެރިކަން އައި ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގަތީ. ވަޑައިގެންފަ އޭރު ޕީޕީއެމުން ފާޑުކިޔަމުން އައި އެންމެ ބޮޑު މައްސަލަޔަކީ ޖީއެމްއާރު އަތުން އެއާޕޯޓް އަތުލާނެ ވާހަކަ. ދެން ރައީސް ވަހީދުގެ ސަރުކާރުގެ ތެރެއިން ފެށިގެން އެއާ މަސައްކަތުގަ މި ރައީސް، އޭރުގެ ރައީސް ފަހުން ޕީޕީއެމްގެ މި ކެނޑިޑޭޓަކަށް ވާދަކުރައްވާ ވަޑައިގެން ހުވާ ކުރައްވާފަ މި ހަމަ ޖީއެމްއާރުގެ މައްސަލަ ނިމުމަކަށް ގެނެސްދެއްވި. އިނގޭތޯ؟ އަދި އެ ދޭންޖެހޭ މާނަޔަކީ ބަދަލު ދީ އެއްކޮށް ނިންމާ އެ އެއާޕޯޓަކީ ދިވެހިންގެ އެއާޕޯޓެއް ކަމުގަ މި ހަމަ ހެއްދެވި ވަގުތު. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް މި ދިރާގު، އެމްޑަބްލިއުއެސްސީ ފަދަ ކުންފުނިތަކުގެ ޝެއާ ކޮންވާޓް ކުރެވޭތޯ އެ ހަމަ ރާއްޖެއަށް ބޮޑު ޝެއާ ކޮންޓްރޯލެއް އޮންނަ ގޮތަށް މި އެރޭންޖް ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރި. ދެން އެނގިވަޑައިގަންނަވާނެ ހަމަ ޕީޕީއެމްގެ ފިކުރުގެ ތެރެއިން ނޫންތޯ ދިވެހިރާއްޖޭގެ ރިޒާވް ގޮސް 1 ބިލިއަން އެމެރިކާ ޑޮލަރާ ހަމަޔަށް އިތުރުވެގެން ދިޔަ. އަނެއްކޮޅުން އެސްޑީއެފްގަ މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ 200އެއްހާ މިލިއަން މި އެމެރިކާ ޑޮލަރު މި ޖަމާކޮށް މި ރާއްޖެއަކީ މުއްސަނދި ތަނެއް ކަމުގަ ހަމަ މި މާނަޔަކީ ކުރިއަރާ ދެވިދާނެ ތަނެއް ކަމުގަ މި ޕަބްލިކަށް މި އެ ސިފަކޮށްދެވުނީކީ ނޫން، އެކަން އަމަލުން ދެއްކުނު. އިނގޭތޯ؟ މި ހަމަ އެއާއެކު އެއާޕޯޓުގެ މި ރާއްޖޭގެ ތާރީހުގަ ހިންގުނު އެންމެ ނުވަތަ މިހާރުވެސް ހިނގަމުންދާ އެންމެ ބޮޑު މަޝްރޫއު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ތަރައްގީގެ މަޝްރޫއު މި ކުރިއަރާ ދިޔަ. ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ތަރައްގީ ހަމަ މި ފަތުއަޑު ކިޔާފަ ކުރިއަށް ދިޔަ. އިނގޭތޯ؟ މި ހަރަކާތްތެރި އިޤްތިޞާދެއް އުފެދިގެން ދިޔަ، ރާއްޖޭގެ އިކޮނޮމީ އެތައް ގުނައެއް އިތުރުވެގެން ދިޔަ ޕީޕީއެމް ސަރުކާރު. އިނގޭތޯ؟ މި ދަރަނި ކުޑަ، މި އުފެއްދުންތެރިކަން އިންތިހާއަށް ވަރުގަދަ މި ހަމަ ސަރުކާރެއް ގޮތުގަ ޕީޕީއެމް ސިފަވެގެން ދިޔަ. އޭރުގަ އެމްޑީޕީ އިދިކޮޅަށް އައިސް ދެން ދެއްކި ވާހަކައަކީ ކޮބައިތޯ؟ ރައީސް ޔާމީންއަށް އަމާޒުކޮށް އެމްޑީޕީ ދައްކަމުން ގެންދިޔައީ މި ވަގެއްކަން، މި ވަގަށް ގޮވި ދެއްތޯ؟ ދެން އަނިޔާވެރިއެއްކަން، މި ހުރިހާ ވާހަކަތަކެއް ދެއްކީ ހަމަ އެމްޑީޕީ. ދައްކާ އެންމެ ފަހުން މި ރައީސް ޔާމީންގެ ވެރިކަން ނިމުމަކަށް ގެނައީ. އިނގޭތޯ؟ ރައީސް ޔާމީންގެ ވެރިކަން ނިމުމަކަށް ގެނެސް ދެން މި ވެރިކަމަށް ވަޑައިގަތީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. އެއްކަލަ ރައީސް ޔާމީންގެ ސަރުކާރުން، ޕީޕީއެމް ސަރުކާރުން މި ޖަމާ ކުރި 1 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ ރިޒާވް ދިޔައީ. މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގެ ފައިސާކޮޅު ވެސް ހުސްވި. މިހެން ގޮސް މި ވަކި ކަމެއް ނޫން، ވަކި މިވެނި ކަމެއް ނޫން، ބައްލަވާ ހަމަ ހުރިހާ ކަމެއް. އިނގޭތޯ؟ މިއަދު ދެންމެ މި ޕްރޮގްރާމް ފައްޓަމުން ތި ވިދާޅުވާ ފެނަކައިގެ މައްސަލަ އެކަނި ބެއްލެވި ކަމުގަ ވިޔަސް، މި ހުރިހާ ކޮރަޕްޝަންގެ ކަންތައްތަކާ ކުންފުނިތަކެއް ދަރުވާލުމަށް، ރިޒާވް ހުސްކޮށްލުމަށް، އެސްޑީއެފްގަ ހުރި ފައިސާކޮޅު ހުސްކޮށްލުމަށް، އިނގޭތޯ؟ ދިވެހި ރުފިޔާގެ އަގު ވައްޓާލުމަށް، މި ނުކަތާވަރަށް ކަންތައްތައް އާމްދަނީ ނުލިބޭ މަޝްރޫއުތަކުގެ ނަމުގަ ނުވަގުގަ މި ނެތް ފައިސާއިން ބަޖެޓުގައިވެސް ނުޖަހާ ކަންތައްތައް ކުރުމަށް މިހެން ގޮސް މުޅި ހިންގުމުގެ ނިޒާމު މަސްހުނިކޮށްލި. އިނގޭތޯ؟ މަސްހުނިކޮށްލި. ދެން މި ބައްލަވާ، މީގެ އަނެއް ޕޮއިންޓަކީ، މި ޕީޕީއެމްގެ މި ރައީސް މައުމޫންގެ ޑީއާރްޕީގެ ވެރިކަމުގެ ތެރޭގަ އޭރު ޑީއާރްޕީއަށް ވެގެން އައި ދުވަސްވަރު މި އެންމެ ބޮޑަށް އެމްޑީޕީ ރައީސް ނަޝީދު ވަޑައިގަތުމުގެ ކުރިން ދެއްކީ އެފްޕީއައިޑީއާ މި 800 މިލިއަން ޑޮލަރާ މިހެން ގޮސް ހުރި އެއްޗެއް ވާހަކަ. އެބޭފުޅުންނަށް ލިބުނު ސަރުކާރު މި މައްސަލައެއް ބެލިތޯ؟ އިނގޭތޯ؟ މި މައްސަލައެއް ބެލިތޯ؟ ދެން މި ރައީސް ޔާމީންގެ ސަރުކާރު މި އެނބުރި އައިއްސަ މި ހުރިހާ ކަމެއް ކުރިއިރުގަ އެމްޑީޕީ އިދިކޮޅަށް އައިސް ދެއްކި ވާހަކަޔަކީ މި ބޮޑު ވައްކަމުގެ ވާހަކަ، އެމްއެމްޕީއާރްސީގެ ވާހަކަ. އިނގޭތޯ؟ މި އެމްޑީޕީ ރައީސް ސޯލިހުގެ 5 އަހަރު ނިމިގެން އެދިޔައީ ސުޕަ މެޖޯރިޓީއާ އެއްކޮށް. އެޖެންޑާ 19 ދެ ބޭފުޅުން އުފަންކުރީ މަޖިލީހުގެ ކޮންޓްރޯލް ނަގަން ވެގެން. 19 ވަނަ މަޖިލީހުގަ މި ސުޕަ މެޖޯރިޓީ އޮތް އެމްޑީޕީއަށް އިނގޭތޯ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަތްޕުޅުގަ ހުރިހާ ބާރެއް އޮތް. ހުރިހާ ބާރެއް ޖަމާކޮށްފަ އޮތް އިނގޭތޯ. އެންމެ މައްސަލައެއްވެސް ބެލުނުތޯއޭ؟ މި އެމްއެމްޕީއާރްސީގެ މައްސަލަ ބެލުމުގެ ބަދަލުގަ މި ޑީލްއެއްގެ ތެރެއިން އެކަން ދިޔައެއް ނޫންތޯ އޮއްބާލައިގެން. އޭރު މި އެބޭފުޅުން އަތްޕުޅުގަ ނޫންތޯ ހުރިހާ ބާރެއް އޮތީ. އެހެންވީމަ މި ތަނެއް ލޫޓުވުން ނުވަތަ ތަނެއް މީގަ ވައްކަން ގިނަވެގެން އެކަން ބޮޑުވެގެން އަންނަ ބަޔަކު އައިސް އެންމެ ފުރަތަމަ ބަލަން ޖެހޭ ކަންތައްތައް ނުބަލައެއް ނޫންތޯ އެމްޑީޕީއަކުން. އެހެންވީމަ މި އެ ހާލަތު ދިޔައީ ގޮއްސަ ގައުމުގެ އިޤްތިޞާދު ދުވަހަކުވެސް ނުވެއްޓޭ ހިސާބަށް މި އަނެއްކާވެސް އެމްޑީޕީ ސަރުކާރުން ކަންކަން ގޯސްކޮށްގެން ދިޔައީ. މިއަދު ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ވަޑައިގަތީ. އިނގޭތޯ؟ މާނަޔަކީ މިހާރު ހިނގަމުން މިދާ ދައުރުގަ އެމަނިކުފާނު އެ ގެންދަވަނީ އެންމެ ކަމެއް ދެކަމެއް ނޫން ކުރައްވަމުން، ރާއްޖެ ވެއްޓިފަ އޮތް ނުރައްކާތެރި އަނދަވަޅު. އިނގޭތޯ؟ މި ބޭފުޅުން މަގުމައްޗަށް ނުކުމެ ބަނގުރޫޓު ވާނެ ކަމަށް އިންތިޒާރު ކޮށްގެން ތިބި ދިވެހިރާއްޖެ ބަނގުރޫޓެއް ނުވޭ އިރާދަކުރެއްވިއްޔާ. މި ބޭފުޅުން މަގުމައްޗަށް ނުކުމެ ޑޭ ވަން ފުރަތަމަ ދުވަހުން ފެށިގެން ވަޒީރުންނަށް ރުހުން ނުދީ، ރައީސް މުއިއްޒުގެ މި ވެރިކަން ކުރިއަށް ނުގެންދެވޭނެ ހުރިހާ މި ގޮތްތަކެއް އަމިއްލައަށް މި ކަންކަން ކުރަމުން މި ހުރަސްއަޅަމުން ގެންދި. އިރާދަކުރެއްވިއްޔާ ހިންގުމުގެ ނިޒާމަކަށް ވެސް ބަދަލެއް ނާދޭ. ޑިމޮކްރެޓިކްކޮށް ހަމަ މި ހުރިހާ ކަމެއް ވެސް ރާއްޖޭގަ ހަމަ މި ގާނޫނުގެ ތެރެއިން ކުރަން، ގާނޫނު އަސާސީ ހުއްދަ ކުރާ ގާނޫނުގެ ތެރެއިން ކުރަން ޖާގަ އެބަ ދެއްވާ. އިނގޭތޯ؟ އަދި ބަނގުރޫޓު ނުވެ ފައިސާ އެންމެ ފައިސާ ފޮއްޗެއް ވެސް ޗާޕް ނުކޮށް އިރާދަކުރެއްވިޔާ ކުރިއަށް މިދަނީ. އެހެންވެ ދާއިރުގަ މި ސަރުކާރުން މި މިސާލަކަށް މިއަދު ތި ވިދާޅުވާ ފެނަކަ މައްސަލަ، ފެނަކަ މައްސަލަ ވެސް ހަގީގަތުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ މި ސަރުކާރުން އޭރުގެ އޭސީސީއާ މި ހުރިހާ ތަނަކުން އެ ވާހަކަ ދައްކާފަ ނޫންތޯ އޮތީ. އެހެން މިއަދު މި ސަރުކާރު ތެރެއިން މިނިވަން މުއައްސަސާތަކަށް މި އަތް ނުބާނާ ނުވަތަ އެ ފަރާތްތަކުގެ ދައުރު އަދާކުރުމަށް ޖާގަ ދެމުން އެ މައްސަލަތައް ވެސް ބެލެމުން އެ ދަނީ. ނުދާކަމަށް ވަންޏާ އެކަން ޖެހޭނެ ވާން އިނގޭތޯ؟ މާނަޔަކީ މި ސަރުކާރުން ވެސް ކަމެއް މި މިނިވަން މުއައްސަސާއެއްގެ ތެރެއިން ދާން ޖެހޭ ކަމެއް ނުދާކަމަށް ވަންޏާ އެ ވާނީ އިޝޫއަކަށް އިނގޭތޯ؟ އެހެންނަމަވެސް އެ ޖާގަ ރައީސް ޑޮކްޓަރ މުއިއްޒު އެގޮތަށް އިންފްލުއެންސެއް ނުފޫޒެއް ނުފޯރުވާ އިނގޭތޯ؟ އެހެން ވީމަ މިނިވަންކަމާއެކު ކަންކަން ކުރިއަށް އެ ދަނީ. ދެން ހަމަ ވަޒީރުވެސް ފާހަގަކުރައްވައިފި. ދެން އެމްޑީޕީން އޭރު ވެރިކަމަށް އައިއިރު 2018 ވަނަ އަހަރު އެންމެ ބޮޑަށް ދައްކަމުން ދިޔަ އެއް ވާހަކައެއް އެމްއެމްޕީއާރްސީގެ ވާހަކަ. ދެން އަޅުގަނޑުމެން މިހާރު ބަލާލާއިރު މި ފެންނަނީ ފެނަކައިގެ ވާހަކަ، މި އެންމެ ދައުލަތުގެ ކުންފުނިތަކުގެ ކޮރަޕްޝަންގެ ވާހަކައަކީ ހަމަ ވެރިކަންތައް ބަދަލުވެގެން އައިއިރު ހަމަ އަބަދުވެސް އެންމެ ބޮޑަށް އިވޭ އެއް ވާހަކަ. ދެން ފެނަކަ މައްސަލައެއް އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. ބަލާލާއިރު މި ޤާނޫނީ ނިޒާމެއް އެބައޮވޭ މިފަދަ ކަންކަން ހުއްޓުވުމަށް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އެބައޮވޭ. އެހެންނަމަވެސް މިކަން މެދުވެރިވެގެން އައިސް މިހާ ހިސާބަށް އައިއިރު، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ކޮންމެސް އެއްފަރާތެއްގެ ބޮލުގަ މިކަންތައް އެޅުވި ނިމިގެން ދާތަން، ހަމައެކަނި ކުންފުންޏެއްގެ ވެރިފަރާތަކަށް ނޫނީ ވެރިޔަކަށް އޭރު ހުރި މީހަކަށް ނިމިގެން ދާތަން. ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެހެން މުހިންމު މުއައްސަސާތައް ވެސް އެބަ ހުރޭ. ހަގީގަތުގަ މުޅި ނިޒާމުގެ ތެރެއިން މީގަ އެއްވެސް ކަމެއް ނުކުރެވެނީތޯ ނޫނީ ހަގީގަތުގަ ރައްޔިތުންނަށް މީގެ އިންސާފު ހޯދާ ދެވޭނެ ގޮތަށް މި މަސައްކަތް ނުކުރެވެނީތޯ؟ މި ހަމަ ކުރިން ވެސް ތި ވިދާޅުވާ ނިޒާމުގެ މައްސަލައެއް ނޫން މިއުޅެނީ. ދެއްތޯ؟ ނިޒާމް ޖާގަ އެބަދޭ ނިޒާމް އުފަން ކުރަން ވެސް ގާނޫނު ހަދަން ވެސް، މި ރައްޔިތުންގެ ފައިސާއިން ހަމަ މަޖިލީސް ވެސް ހިނގަނީ. އިނގޭތޯ؟ އަދި މި ތަހުގީގު ކުރާ މި އިންސްޓިޓިއުޝަންސްތައް ވެސް ހިނގަނީ ރައްޔިތުންގެ ފައިސާއިން. މި ފަނޑިޔާރުން މި ޖުޑިޝަރީގެ ދާއިރާ ވެސް ހިނގަނީ ހަމަ ރައްޔިތުން މުސާރަ ދީގެން، އެގްޒެކެޓިވް ވެސް ހިނގަނީ ރައްޔިތުންގެ މުސާރަ ދީގެން. އެހެންވީމަ، ރާއްޖޭގެ ޓެކްސް ޕޭޔަރުން އުފައްދާ މި އުފެއްދުންތެރިކަން ނުވަތަ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގަ ހިއްސާވާ ހަމަ ހުރިހާ ފަރާތަކުން ވެސް ހިއްސާކުރާ، ދައުލަތަށް ހިއްސާކުރާ ފައިސާއިން މި ހުރިހާ ކަމެއް މި ކުރަނީ. އިނގޭތޯ ޓެކްސްގެ ގޮތުގަ. ދެން ސުވާލަކީ ނިޒާމު ގޯސްވެގެން ވާ ކަމެއްތޯ، ނިޒާމް ގޯސްވެގެން ވާ ކަމެއްތޯ ނުވަތަ މި ޕްރެކްޓިސް ކުރަން ތިބޭ މީހުންގެ ދޯދިޔާ ކަމުން ނުވަތަ އިހުމާލުން ވާ ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު މި އެންމެ ހަމަ މި އާދައިގެ ގޮތަކަށް ވިސްނިޔަސް މިއުޅެނީ ޕްރެކްޓިސް ކުރުމުގަ އުޅޭ އިޝޫއެއް ދެއްތޯ؟ މި ފެނަކައިގެ ވާހަކަ ވިދާޅުވީ އިނގޭތޯ؟ މިސާލަކަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ އެބޭފުޅުން ވެރިކަން ކުރިއިރުގަ އެބޭފުޅުންގެ މި ސަރުކާރު އޮތްއިރު އެބޭފުޅުންގެ މަޖިލީސް މެޖޯރިޓީ ތާ މިއޮތީ ދެއްތޯ؟ 19 ވަނަ މަޖިލީހުގެ، 19 ވަނަ މަޖިލީހުން ރުހުން ދީގެން 19 ވަނަ މަޖިލީހުން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އައްޔަން ކުރެއްވި، ނަން ފޮނުވައިގެން އައްޔަން ކުރެއްވި އޭސީސީއެއް ނޫންތޯ އޭރު އޮތީ؟ މި އެއްބަސްވެވަޑައިގަންނަވަން ދެއްތޯ؟ 2021 ވަނަ އަހަރު އޭސީސީގެ ރައީސް މި ހުންނެވި ބޭފުޅާ ދެއްތޯ؟ ޝިއުނާ. ޝިއުނާ. ޝިއުނާ ނޫންތޯ މި އެއޮތީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ސިޓީފުޅެއް ފޮނުއްވާފަ، ފެނަކައިގެ މާނަޔަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގެ ހިނގަމުން ދިޔައިރުގަ އޭރުގެ ފެނަކައިގެ މި ކޮރަޕްޝަން ކަންތަކަށް އިންތިހާ ކަންބޮޑުވުން އެބަ އޮތްކަން. އިނގޭތޯ؟ ކޮރަޕްޝަން އެބަ ހިނގާކަން. މިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ސަމާލުވާން ޖެހޭކަން. އޭރު މި އޭސީސީގެ ރައީސް ހަމަ އެމްޑީޕީގެ ސަރުކާރުން އައްޔަން ކުރެއްވި ބޭފުޅުން ތިއްބެވި އޭސީސީގެ މި ބޯޑުން އެއޮތީ ނުވަތަ ރައީސް އެއޮތީ އެކަން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަމާލުކަމަށް ގެނެސް. އިނގޭތޯ؟ އެހެންނަމަވެސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެކަމަށް ބީރު ކަންފަތެއް ދެއްވި ކަން މިއަދު މި އެނގެނީ އެކަމަށް ފިޔަވަޅެއް ނާޅުއްވާ އޮތީމަ. އިނގޭތޯ؟ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މިއަށް އެބަ ޖެހޭ ބަސްފުޅު ވިދާޅުވާން. ހަނު ހުންނެވޭނެ ކަހަލަ މައްސަލައެއް ނޫން މީކީ. އިނގޭތޯ؟ އެހެންވީމަ، ފެނަކައިގެ މެނޭޖިން ޑައިރެކްޓަރ ގޯހެއް ހެއްދެވި ކަމަށް ވަންޏާ، އެކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަމަށް އައިސް ނެތިއްޔާ ކުރާނެ ކަމެއް ނެތް. އިނގޭތޯ؟ އެހެންނަމަވެސް، އޭސީސީ މިއޮތީ އޭރުގެ ހަމަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ނަން ފޮނުވައިގެން ފާސް ކުރެއްވި އޭސީސީގެ ރައީސް މިއޮތީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ މާނަޔަކީ އެމަނިކުފާނުގެ ސަމާލުކަމަށް ގެނެއްސޭ މިއޮތީ ލިޔެކިޔުމުން ކަޅާ ހުދުން ފެނަކައިގެ ތެރޭގަ ވައްކަން އެބަ ހިނގާކަން އެކަމާ މި ސަރުކާރު ސަމާލުވާން ޖެހޭކަން އަދި އެގޮތަށް ހިނގަން ދޫކޮށް ނުލާށޭ. އިނގޭތޯ؟ މިއަދު އިބްރާހިމް މުހައްމަދު ސޯލިހަކަށް އެކަން ޑިނައިއެއް ކުރެވޭނެ ޖާގައެއް ނެތް. އިނގޭތޯ؟ އެކަން އެއޮތީ ގެނެއްސަ. ދެން އަނެއްކަމަކީ، އޭރުގެ މި ފެނަކައިގެ ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރު ހަމަ ރައީސަށް ދެންނެވި ކަމަށް މިވަނީ، މި ތިމަންނަގެ މައްޗަށް މިހުންނަ މެނޭޖިން ޑައިރެކްޓަރުގެ މި އަމަލުތައް ފެނަކައިގެ ތެރޭގަ ވަރަށް ގޯސްކަމާ، މި ވައްކަން އިތުރުވާކަމާ، ކޮރަޕްޝަންގެ މައްސަލަތައް ބޮޑުވާކަން. އިނގޭތޯ؟ ހަމަ ސިޓީފުޅަކުން ދެންނެވި ކަމަށް މި ވަނީ. ދެންނެވީމަ، ރައީސް ސޯލިހު އަމަލު ކުރެއްވި ގޮތަކީ، ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރ އެ ވާހަކަ ވިދާޅުވި ބޭފުޅާ ގެނެސް ރައީސް އޮފީހަށް ބަދަލުކޮށްފަ ހަމަ މެނޭޖިން ޑައިރެކްޓަރ އިތުރަށް ބާރުގަދަ ކުރެއްވި. އިނގޭތޯ؟ އެހެންވީމަ، މީގެން އެނގިގެން މިދާ އެއްޗަކީ، ރައީސް ސޯލިހަށް އެނގިވަޑައިގެންނޭ މި ކަންކަން ވެގެން އެހެރީ ގޮއްސަ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ، 19 ވަނަ މަޖިލިސް ތެރޭގަ، އަޅުގަނޑު ވެސް އިން މަޖިލިސް ތެރޭގަ، އޭރު އެމްޑީޕީގެ މެމްބަރުން ދެއްކީ މި ވާހަކަ. އެމްޑީޕީގެ މެމްބަރުން ދައްކަމުން ދިޔައީ، މި ރައީސް ސޯލިހުގެ އަމަލުތައް ތިދަނީ މާ މައްޗަށްކަމާ، މި ކޮރަޕްޝަންތައް ހިނގާކަން ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް އެނގޭނެކަން. އިނގޭތޯ؟ މި ހުރިހާ ވާހަކައެއް ދައްކަމުން ދިޔައީ އޭރުގެ މި ފަހުން ޑިމޮކްރެޓުންގެ ފެކްޝަނަށް އައި ބޭފުޅުން. ވަރަށް ރީތިކޮށް އެބޭފުޅުން ކިޔާދެން. ވަރަށް ރީތިކޮށް އެބޭފުޅުންގެ ބަހުން ދަންނަވާނަމަ، އިބޫއޭ، އިބޫ އަށް ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ފެނަކަ މި ސައީދު ނުވަތަ ފެނަކައިގެ ތެރޭގަ ވައްކަން ހިނގާކަން. އިނގޭތޯ؟ އެބޭފުޅުން، ޑިމޮކްރެޓުންގެ ބޭފުޅުން ދެއްކި ވާހަކަ މި. އަދި ކޮބައިތޯ؟ އެމްޑީޕީގެ ތެރޭގަ ތިއްބެވި އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ފެކްޝަންގެ ބޭފުޅުން ވެސް އޭރު މި ވާހަކަ ދެއްކެވި. އިނގޭތޯ؟ ރައީސޭ ތިކަން ތިގޮތަށް ކުރަން ޖާގަ ނުދޭށޭ. އެހެންވީމަ، މީން އެއްވެސް އަޑެއް ނާއްސަވާ، މީން އެއްވެސް އަޑެއް ނުއިވި، މިއަށް ރިއެކްޓު ނުކުރުމުގެ ނަތީޖާ ނޫންތޯ މިހާ ބޮޑު ކޮރަޕްޝަން ސްކޭންޑަލްއެއް މިއަދު އުފެދިގެން މިއައީ؟ އެ ނޭނގިވެގެން ދިޔަ ކަމެއް ނޫނެއް ނޫންތޯ މީކީ؟ ދެން މިކަމުގަ ހަމަ ދެންމެވެސް ފާހަގަކުރައްވައިފި އޭސީސީގެ ރައީސް، ކުރީ ރައީސް ޝިއުނާ ހަމަ ސިޓީފުޅެއް ފޮނުއްވި ކަމަށް. ދެން މިހާރު ސޯޝަލް މީޑިއާގަ މި އޮޑިޓަރ ޖެނެރަލްގެ ރިޕޯޓަށް ފަހު ވަރަށް ބޮޑަށް ވެސް މި ދައުރުވެގެން މިދަނީ އަނެއްކާވެސް މި ސިޓީ. ދާއިރު އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ހަމަ ހަގީގަތުގަ އޭރު އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ އޮތް މަޖިލީހުން އަމާޒު ހިފީ އޭސީސީ ބަދަލު ކުރަންކަން. ދެން އޭރު މަޖިލީހުގަ އިންނެވި ކަމަށް ދެންމެ މިނިސްޓަރ ވެސް ފާހަގަކުރައްވައިފި ހަމަ އޭރު ޕީޕީއެމް ޕީއެންސީއަށް ނިސްބަތްވާ ބޭފުޅުން ވެސް މަޖިލީހުގަ ތިއްބެވިއިރު ހަގީގަތުގަ މަޖިލީހުގެ ތެރެއިން މި ރަނގަޅު ފިޔަވަޅެއް މިކަމަށް ނޭޅި ދިޔައީ ކީއްވެގެންތޯ؟ ނޫނީ ހަގީގަތުގަ މިނިސްޓަރ އޭރު މަޖިލީހުގަ އޮންނެވިއިރު މިކަމަށް ވަކާލާތު ނުކުރެވެނީތޯ ރަނގަޅަށް؟ އަޅުގަނޑުމެން ތިބީ ހައެއްކަ މެމްބަރުން އޭރު. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި މައްސަލަ ހަމަ ވަކާލާތު ވެސް ކުރިން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ހުށައަޅާފަ ހުރި ކުއްލި މައްސަލަތަކާ އަޅުގަނޑުމެން ދައްކާފަ ހުރި ވާހަކަތަކާ މަޖިލީހުގެ ރިޔާސަތުގެ ސަމާލުކަމަށް މިކަން ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި މަސައްކަތް. އިނގޭތޯ؟ އޭރު އަޅުގަނޑުމެންނަށް ހަ މެމްބަރުންނަށް ކޮން އުނދަގުލެއްތޯ ނުކުރަނީ އޭރު އެމްޑީޕީ މެޖޯރިޓީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން މި ރައީސް ނަޝީދު ރިޔާސަތުގަ އިންނަވައިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ޖާގަ ދެއްވަން މަސައްކަތް ކުރެއްވި. އިނގޭތޯ؟ ރައީސް ނަޝީދު ނޫން ބޭފުޅެއް މި އެމްޑީޕީ މާނަޔަކީ 19 ވަނަ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނެވި ނަމަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ޕަރފޯމް ކުރަން ވެސް ދަތިވީސް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން މި ވާހަކަ ހަމަ ދައްކަން ވެސް އަޅުގަނޑު ބޭނުން. އިނގޭތޯ؟ ކަމެއް ރަނގަޅަށް ގޮއްސިޔާ އެ ވާހަކަ ދައްކަން ވާނެ. އިނގޭތޯ؟ ރައީސް ނަޝީދު ވަރަށް މަސައްކަތް ކުރެއްވި ޖާގަ ދެވޭ. އެހެން ނަމަވެސް، ބައެއް ރޭރޭ އެބަހުރި ހަމަ ސީދާ ރައީސް ނަޝީދު އަންގަވައިގެން ވެސް ހަމަ އަޅުގަނޑުމެން އެތަނުން ނެރެފަ. އިނގޭތޯ؟ އެހެން ވެސް އެބަހުރި މިސާލަކަށް މިއަދުގެ ފިޝަރީޒް މިނިސްޓަރ، މި ކުރީގެ ނައިފަރު ދާއިރާގެ މެމްބަރު ގައިގަ މަޖިލިސް ތެރޭ ބޮޑު މާރާމާރީއެއް ހިނގި. ދެއްތޯ؟ ހަމަ މި އެ ތިބޭފުޅުންނަށް މިހާރުވެސް ކްލިޕްތައް ޖައްސަވާފައި ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ؟ އޭރުގަ ހަމަ މި ހުރިހާ ޓީވީ ސްޓޭޝަންތަކެއް ވެސް ހުރި. ތިބޭފުޅުން އަތްޕުޅުގައި ތިބޭފުޅުން ދައްކަވާފައި ހުންނާނެ ކްލިޕްތައް ފެންނަ. އިނގޭތޯ؟ އެހެންވީމަ، މިގޮތަށް ދިޔަ ކަމެއް ކަމަކީ. ދެން އަނެއްކޮޅުން މަޖިލީހުގެ ކޮމިޓީތަކުގަޔާ، މަޖިލީހުގެ ހުރިހާ ކޮމިޓީތަކެއްގެ މުގައްރިރުން ގޮތުގަ ތިއްބެވި ރައީސް ސޯލިހު ފެކްޝަންގެ އިސް ބޭފުޅުން ތިއްބެވި. އިނގޭތޯ؟ މި އޯޑިޓް ރިޕޯޓެއް އައިސްގެން މި ޗެކް ކުރިތޯ ނުކުރޭތޯ މީން ކަމަކަށް މި މައްސަލަޔަކަށް ވެގެން މި ސަމާލުކަމަށް އައިތޯ ނައިތޯ އަޅުގަނޑަށް ހީވަނީ ދައްކަން މި ޖެހޭ ވާހަކައަކަށްވުރެ ބޮޑަށް އެނގިފަ އޮތް ކަމެކޭ މި. އިނގޭތޯ؟ މާނަޔަކީ މިކަން އެނގުނުތޯ ނޭނގުނުތޯއެއް ނޫނޭ މިއަދު ސުވާލަކީ. އެބޭފުޅުންނަށް ނޭނގި އޮތީކީ ނޫނޭ. އެނގިގެން ފިޔަވަޅު ނޭޅީމަ ނޫންތޯ 2021 ވަނަ އަހަރު މި އޭސީސީގެ ރައީސް ތިއޮތީ ރައީސް ސޯލިހުގެ ސަމާލުކަމަށް އެވާހަކަ މި ދަންނަވާފަ ނޫންތޯ؟ ދެން އެއަށްވުރެ ބޮޑު ހެއްކަކީ ގަރީނާއަކީ ކޮބައިތޯ؟ އެއޮތީ މި ވައްކަން ހިނގާކަން ކަނޑައެޅިގެން މައުލޫމާތެއް ގެނެސް އިނގޭތޯ؟ އެހެންނަމަވެސް ރައީސް ސޯލިހު މި އޭރު ހީކުރެއްވީ ކަންނޭނގެ ދެން މި މިސާލަކަށް މި އެވެރިކަން ނުނިމޭނެ. އިނގޭތޯ؟ އެވެރިކަން ނުނިމޭނެ ނުވަތަ އެމަނިކުފާނުގެ އަތްޕުޅުން މި އެ ބާރެއް ނުދާނެ. އެހެންނަމަވެސް މިއަދު ރައްޔިތުންގެ ތެރޭގަ މިއަންނަ ޖަޖްމަންޓަކީ އަބަދުވެސް ޓްރާންސްޕޭރެންޓްކޮށް ރަނގަޅަށް ކަންކަން ނުކޮށްފި ކަމަށް ވާނަމަ އެ ކޮންސިކުއެންސާ ފޭސް ކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ ނިޒާމް ގޯހެއް ނޫނެއް ނޫންތޯ؟ އެހެން ނިޒާމުގެ ތެރޭގަ ގޯހެއް ހަދާފިޔާ ގޮސް އެބަ ޕޮޕް ކުރޭ ނުވަތަ ފާޅުވޭ އިރުއިރުކޮޅަށް. އިނގޭތޯ؟ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ރައީސް ސޯލިހު ކީއްވެގެންތޯ އެ ނުބެއްލެވީ؟ ރައީސް ޔާމީންގެ ފަހަތްޕުޅުން އެކަނި ދެއްތޯ ދިޔައީ؟ މި ހަގީގަތް ނޫންތޯ؟ ގޮއްސަ މި ރައީސް ޔާމީން ވެސް މުޅިން އެހެން މައްސަލައެއްތާ ތަހުގީގެއް ކުރީ. ހަގީގަތުގަ މިދެންނެވީ މި އެބޭފުޅުން އޭރު އެޅުވި އިލްޒާމުތަކުގެ ތެރޭ މި ޒައްރެއްގެ މިންވަރު ނޫންތޯ އެ ދިޔައީ އަދި. އެބޭފުޅުން އެޅުވި އިލްޒާމްގެ ތެރޭ އިނގޭތޯ. ދެން މި އޭރުގެ އަހުމަދު އަދީބް އޭރުގެ ނާއިބް ރައީސްކަން ހުންނަވާފަ، ފަހުން މި ޓުއަރިޒަމް މިނިސްޓަރކަން ކުރައްވާ، ދެން ފަހުން ނާއިބް ރައީސްކަން ހުންނަވާފަ، މި ރައީސް ޔާމީންގެ ސަރުކާރުން ވަކިކުރެއްވީ މި މައްސަލަތައް މި ބޮޑުވެގެން އައިމަ. އިނގޭތޯ. މި ދެން އެމްޑީޕީން ވިދާޅުވީ، އެއީ ރައީސް ޔާމީންނާ އަހުމަދު އަދީބާ ދެބޭފުޅުންގެ ޑީލްއަކުންނޭ އެކަން ދިޔައީ. އިނގޭތޯ. މާނަޔަކީ ރައީސް ޔާމީން އެނގިވަޑައިގެނޭ އެ ހުރިހާ ކަމެއް ހިނގާ ދިޔައީ އަދި މި ރާއްޖޭގެ ތާރީހު ނުދެކޭ ބޮޑު ވައްކަމެކޭ. އެހެން އަޅުގަނޑުގެ ސުވާލަކީ، އެމްޑީޕީ ވެރިކަމަށް އައިސް ކީއްވެންތޯ އެކަން ނުބެލީ؟ މަޖްލިސް ނެތީތޯއޭ؟ މިނިވަން މުއައްސަސާތައް ނެތީތޯއޭ؟ މި އެމްޑީޕީގެ ރިސޯސް ނެތީތޯއޭ؟ ވިސްނުން ނެތީތޯއޭ؟ ކީއްވެގެންތޯއޭ؟ އެހާ ލޫޓުވުމާ، އެހާ ވައްކަމާ ދެކޮޅު ބައެއްނަމަ ކީއްވެގެންތޯއޭ އެކަން ނުބެލީ؟ ކީއްވެގެންތޯއޭ ނުބެލީ؟ އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް މިހެން އޮއްވާ އަޅުގަނޑުމެން މަޖިލީހުގަ ތިބެގެން ހަމަ ކީމެއް ނޫންތޯ އެމްޑީޕީ ނުބަލަނީއޭ މި މައްސަލަތައް؟ ބަލާށޭ. އަޅުގަނޑުމެން އިންވައިޓް ކުރީމެއް ނޫންތޯ ބަލާށޭ މި މައްސަލަތައް؟ އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ އަޅުގަނޑު ވެސް ހަތަރު ފަސް ފަހަރަކު އޭސީސީއަށް ގެންދިޔަ. އިނގޭތޯ؟ ޕޮލިހަށް ވެސް ގެންދިޔަ. އަޅުގަނޑުމެން ހައްޔަރު ވެސް ކުރި. އިނގޭތޯ؟ ޖަލަށް ވެސް ލީ. ހަމަ މި ގާނޫނުއަސާސީން ލިބިދޭ މިނިވަންކަން އަޅުގަނޑުމެން ވެސް އެކްސަސައިޒް ކުރި. އިނގޭތޯ؟ އެހެންނަމަވެސް، އެބޭފުޅުން އެދުވަހު މި މުޅި ނިޒާމުގެ ތެރޭގަ އެބޭފުޅުންގެ ނުފޫޒުގެ ތެރެއިން ވެސް ފިލްޓާ ވެގެން، އެ ނުފޫޒަށް ބިރު ނުގަނެ، އޭރުގެ އޭސީސީގެ ރައީސް އޮތީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އަންގަވާފައޭ، ރައީސްއޭ 8.8 ބިލިއަނެއް ނޫނޭ، އެއަށްވުރެ ބޮޑު އެއްޗެއްވެސް އަތްދަށުން ހިނގާދާނޭ، ފެނަކައިގެ ތެރޭގަ ވައްކަން އެބަ ހިނގޭ. މިއަދުގެ މީގެ ތެރޭގަ މި އެކި މަޝްރޫއުތަކުގެ ތެރޭގަ ބީލަމަކާ ނުލާ އެތައް ގުނަ އަގުބޮޑުކޮށް ދައުލަތަށް ގެއްލުންވާ ގޮތަށް 8.8 ބިލިއަން ރުފިޔާގެ ވައްކަން ހިނގާފައިކަން އެއޮތީ. އިނގޭތޯ؟ ފެނަކަ މިހާރު އެއޮތީ ވެންޓިލޭޓަރުގެ އެހީގަ. ފެނަކަ އެއޮތީ ވެންޓިލޭޓަރުގެ އެހީގަ. ފެނަކަ މި ހަމައެކަނި ފެނަކައެއް ނުބައްލަވާ، ފެނަކަ 3.5 ބިލިއަންގެ ދަރަނި އޮތް ރައީސް މުއިއްޒު، ޑޮކްޓަރ މުއިއްޒު ހުވާކުރެއްވިއިރު. އައިލެންޑް އޭވިއޭޝަންގެ 1.9 ބިލިއަން ދަރަނި. މިފްކޯގަ 764 މިލިއަން ރުފިޔާގެ ދަރަނި. އެމްޓީސީސީގެ 939 މިލިއަން ރުފިޔާގެ ދަރަނި. އާރްޑީސީގެ 773 މިލިއަންގެ ދަރަނި. މިތާނގަ ޕީއެސްއެމްގެ 190 މިލިއަން ރުފިޔާގެ ދަރަނި، ވެމްކޯގެ 102 މިލިއަން ރުފިޔާގެ ދަރަނި، 8 ބިލިއަން ރުފިޔާ މީގެ މައްޗަށް އަދި ޗާޕްކުރި. 8 ބިލިއަން ރުފިޔާ އެންމެ އިންސާނަކު ރާއްޖެ ހިންގާފި ޗާޕްކޮށްގެން. އަޅުގަނޑުމެން ކިޔަމުން ދިޔައީ މި ތިކަން ތިގޮތަށް ނުކުރާށޭ، ދިވެހި ރުފިޔާގެ އަގު އެއްކޮށްހެން ވެއްޓިގެންނޭ ތިދަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ފޮނުވިން އެމްއެމްއޭ ގަވަނާއަށް ދެފަހަރު ސިޓީ. އަލީ ހާޝިމު. ސަރުކާރުން އެކަން ކުރިއަށް ނުދޭށޭ، މަނިކުފާނު ބިރުފުޅު ނުގަންނާށޭ، އެ ދުވަސް ވެސް ނިމޭނެޔޭ، ފައިސާ ޗާޕު ނުކުރާށޭ، ޑޮލަރު މި ދިވެހި ރުފިޔާގެ މައްޗަށް ވަރަށް ބޮޑު ތަނުން ވަރުގަދަވެގެން ދާނެ ތިހެން ތިކަން ކުރީމަ. އަޅުގަނޑުމެންނަށް ވެސް އެ ވާހަކަތައް ދިރާސާކޮށް ކިޔާދޭ މި އެކްސްޕާޓުން ވެސް ތިބޭ އިނގޭތޯ. އެކަމުގެ ވަރަށް ފަންނީ ބޭފުޅުން ވެސް ތިބޭ. އެހެންވީމަ، އެ ހުރިހާ ދިރާސާއަކާ އެއްކޮށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ ކުރީއިރުގަ އެބޭފުޅުން އެއަކަށް އަޑެއް ނޭހި. ގާނޫނު އަސާސީ، މި ގާނޫނު އަސާސީގަ މި މާފުކުރައްވާ ގާނޫނުގަ، ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނުގެ، މި ގާނޫނުގެ ފައިސާ ޗާޕް ކުރުން މަނާ ކުރާ މި އެ ޒިންމާ ނަގަންޖެހޭ ހުރިހާ މާއްދާއެއް ސަސްޕެންޑުކޮށްފަ ފައިސާ ޗާޕް ކުރި. އިނގޭތޯ؟ އެހެންވީމަ، ރައީސް ސޯލިހު މި ކުރެއްވި ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސްކޮޅަށް ވަދެވަޑައިގެންފަ، އެއްކޮޅުގަ މި ބެހެއްޓަނީ ފައިސާ ޗާޕްކުރާ މެޝިނެއް، އަނެއްކޮޅުގަ މި ބަހައްޓަނީ ދޮންނަ މެޝިނެއް. އެއީ ފެނަކަ. މިކޮޅުގެ ޗާޕް. އެހެން 8 ބިލިއަން ޗާޕް ކުރަމުން، މިކޮޅުން ރަށްރަށުގަ މި ސިޔާސީ ގޮތުން އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ބާރުވެރިކަން އަންނާނެ ހުރިހާ ގޮތަކަށް ނިޒާމް އިންތިޒާމް ކުރަމުން ދިޔައީ. އަޅުން ދީފާނަން ކުޑަ މިސާލެއް. މިސާލަކަށް މި ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ހަމަ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ހުޅުމާލެއަކީ ވަރަށް ރަނގަޅަށް ލޭންޑް މި ސްކޭޕް ކުރެވިފަ، ލޭންޑް ޔޫސް ޕްލޭނެއް ހެދިފަ އޮތް ތަނެއް. އިނގޭތޯ؟ ރައީސް ނަޝީދުގެ ސަރުކާރުގަ ހަމަ ކުއްލިއަކަށް އެތަނުން ބިންތަކެއް ބަހާލި. އިނގޭތޯ؟ ކުއްލިއަކަށް ބިންތަކެއް ބަހާލީ ނަމުގަ އަންނަނީ މާލޭ މީހުންނަށޭ. އިނގޭތޯ؟ އެކަމަކު އިންސާފެއް ނެތިކަން އެނގެނީ ވެރިކަމެއް ނިމިގެން ދިޔާމަ. އިނގޭތޯ؟ ދެން މި ބިންތަކެއް ބަހާލީ އޭރު އެދިޔައީ އެ ލޭންޑް ޔޫސް ޕްލޭން އެއްކޮށް މުޅި އެތި ކޮލެޕްސް ވެގެން އެދިޔައީ. ދެން އައީ ރައީސް ޔާމީންގެ ސަރުކާރު. އިނގޭތޯ؟ ރައީސް ޔާމީންގެ ސަރުކާރު އެއީ ރައީސް ވަހީދުގެ ސަރުކާރަށް ފަހު އައިސް ދެވަނަ ފިޔަވަހި ހިއްކީ. މި ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހި 250 ހެކްޓަރު ހިއްކީ. ހިއްކާފަ އަނެއްކާވެސް ލޭންޑް ޔޫސް ޕްލޭނެއް އޭރު ރައީސް ވަހީދު ހައްދަވާފަ އޮތީ ގާތްގަނޑަކަށް ލޭންޑް ޔޫސް ޕްލޭން އޮންނަން ވާނެ ގޮތް. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ސިންގަޕޫރު ކުންފުންޏަކުން އެކަން ކޮށްފަ އޮތީ. ދެން މި ކޮން ސަރުކާރަކުން ކަމެއް ނޭނގެ ލޭންޑް ޔޫސް ޕްލޭން އޮތީ ނިންމާފަ. އިނގޭތޯ ގާތްގަނޑަކަށް. އެހެން އެންމެން ވެސް އެބަ ތަބާވޭ މި ލޭންޑް ޔޫސް ޕްލޭނެއް އޮންނަން ވާނެކަން، ވަކި އުސޫލަކުން ތަރުތީބަކުން ކަން މިކަން ދާން ވާނެ. ދެން މި ރައީސް ޔާމީންގެ ސަރުކާރުން މި ރޯޑް ނެޓްވޯކިން މި ހުރިހާ އެއްޗިތަކެއް ހަދާ، މި 25 ބުރީގެ އުސް އިމާރާތްތަކުގެ މި ބިންގާ އަޅާ ވަރަށް މި ހަތަރު ފަސް، ހަމަގައިމުވެސް ބައެއް ތަންތަން 10 ފްލޯ އަނެއްބައި ތަންތަން މި 15 މިހެން ގޮސް ވަރަށް ބޮޑު ބައި ނިންމާފަ ހުރީ. ދެން ވިނަރެސްގެ މިހާރު މި ކިޔާ ވިނަރެސްގެ ފްލެޓްތައް ވެސް އެއީ ހަމަ އޭރު ފެށިފަ ހުރީ. މި މަސައްކަތްތައް އޭރު ބިންގާ އެޅިގެން ވަރަށް ބޮޑު ބައި ނިމިފަ ހުރީ. އިނގޭތޯ؟ ދެން މި އެއީ އޭރުގަ ދިޔައީ ހިޔާ ޕްރޮޖެކްޓުގެ ނަމުގަ 25 ބުރީގެ 16 ޓަވަރާ އަޅުން ހަނދާންވާ ގޮތް. މި އިނގޭތޯ މީގަ މިސްޓޭކެއް ހިނގައްޖެއްޔާ ދެން މާފު ކުރައްވާތި. މި 25 ފްލޯގެ 16 ޓަވަރާ މި 16 ފްލޯގެ މި 20އަކަށް ޓަވަރު އޭރު އެޅުމުން ދިޔަ. ދެން ކުންފުނިތަކާ ހަވާލު ކުރެއްވި، މިސާލަކަށް އެމްއޭސީއެލް، އެމްޕީއެލް، އެސްޓީއޯ، ސްޓެލްކޯ ފަދަ ކުންފުނިތަކާ ހަވާލު ކުރެއްވި ޓަވަރުތަކެއް އަޅަން. ދެން އަދި ހަމަ ޕްރައިވެޓް ސެކްޓަރަށް ވެސް ހުޅުވާލި ބޭނުންވާ ފަރާތްތަކެއް. އެހެންވީމަ، ރިއަލް އެސްޓޭޓުގެ މުޅިން އާ މޫސުމެއް ފެށިގެން ދިޔަ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް ވެގެން ދިޔައީ އެއޮށް އަގުބޮޑުކޮށް މުޅި ތަން މޯގޭޖް ކޮށްގެން ހިއްކާފަ މިކަންކަން ކުރީ. އިނގޭތޯ؟ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު އައިއްސަ އަނެއްކާވެސް 9000 ގޯތި ބަހާލި. 9000 ގޯތި ބަހާލިއިރުގަ މި ހުޅުމާލޭގެ އެއްކަ ލޭންޑް ޔޫސް ޕްލޭން ވެސް އެއްކޮށް ދިޔައީ ކޮލެޕްސް ވެގެން. އަނެއްކޮޅުން ގިރާވަރު މި ގުޅީފަޅު މި އުފަން ނުވާ ބިންތައް ވެސް ކަނޑުން ވެސް ބަހާލި. އިނގޭތޯ؟ ކަނޑުން ވެސް ބަހާލިއިރު މި ކިޔަނީ 80 އެތައް ބިލިއަން ރުފިޔާއެއްގެ އަގުހުރި މި ހަމަ ބިންތަކެއްގެ ވާހަކަ. މުޅި ތަން މޯގޭޖް ކޮށްގެން ހަދާފަ ހުރީ. ކޮންތާންތޯ އެ ފައިސާ ދައްކަނީ؟ އިނގޭތޯ؟ މާނަޔަކީ މި ކަމެއް ވިސްނާނުލާ ހަމަ ހިތުހުރި ގޮތަކަށް ބަހާ، މި ހިތުހުރި ގޮތަކަށް މި ކޮށްފަ، މިބޭފުޅުން ކަމެއް ކުރަން ވެއްޖެ ހަމަ ކޮންމެ ގޮތަކަށް ވެސް ކޮށްލަން. އިނގޭތޯ؟ ދެން ރައްޔިތުންގެ މި ތެރެއަށް މި ނެރޭ ނެރެޓިވްއަކީ ތިމަންނަމެން ކިހާ މި ދީލަތި ހެއްޔޭ؟ ކިހާ ދީލަތި ހެއްޔޭ؟ މި އެހެންވެގެން އަޅުގަނޑު ފަށަމުން މި ދެންނެވީ ދަތުރުފަތުރުގެ ނިޒާމު ވެސް ފަށާފަ ގޮތް ބައްލަވާށޭ. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ސީޕްލޭން ގުޅެވޭ ވަރަށް މި ބޮޑު ހަރަދެއް އިންވެސްޓް ކޮށްގެން ފަސް މަސްދޯނި ބަނީ އެމްޑީޕީ ސަރުކާރު. އިނގޭތޯ؟ ފަސް މަސްދޯނި ބަނދެގެން އެކަން ނުވީމަ އެންމެ ފަހުން މި ފަހަރު ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމަށް ވަޑައިގެންފަ އަނެއްކާ އާރްޓީއެލްގެ ނަމުގަ ސްޕީޑް ބޯޓްތައް ބަންނަން ފެށީ. މީގެ އިންވެސްޓްމަންޓް ބަޔަކު ހިތަށް ގެނެސްޔާ ފިއްކަނޑައިން ދާވަރު ކަންތައްތައް. ކަމަކީ ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ ކަމަކީ ރަނގަޅު ކަމެއް، އެކަން ކުރަން ލަސްވެފައި އޮތް ކަމެއް. އެކަން ކުރައްވާ މައްސަލައެއް ނެތް. އެކަމު ނުވަކުގަ ކޮންމެ ސަރަހައްދަކަށް ރިސޯޓެއް ދީގެން ކުރީމަ އެ ދެކޮޅު ނުޖެހޭނެ. އެ ރިސޯޓު ދީފަ އެކަން ނުވި މީހާ ބާކީ ކޮށްފަ، ރިސޯޓުވެސް އޭނަޔަށް ދީފަ، ދެން އޭނަގެ އެއްވެސް ޒިންމާއެއްވެސް ނެތް، އޭނަގެ މައްސަލައެއްވެސް ނެތް، އޭނަގެ ތަހުގީގެއް ކުރާ ތަނެއްވެސް ނެތް. އިނގޭތޯ؟ މިހުރިހާ ކަމެއް ކޮށްފަ ގޯސް އެދީމަ ގޯސް މިވަނީ. އަދި ހަމަ ވަރަށް އިތުރު ވާހަކަތަކެއް ވެސް އެބަހުރި ހަމަ މި މައުޟޫގަ އަޅުގަނޑުމެން. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. A world of rewards with the first Sharia-compliant credit card in the Maldives. އޭ، ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސަލާ އުދުލަން ދުލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ގޯ މައްސާނާއެކު ފަރިޔާ ދަޅަމަތީ. ލާނީ ފީނާނު ވިލް ތެރެޔާ. މަޖާކު ވޯޓް ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބަޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ދަށުގަ މި އެންމެ މިކަމަށް ދޭތި ތަރުހީބު. ދިރާގުން ދެ ސްޕީޑް ބޯޓް ހޯދުމުގެ ފުރުސަތު. މިފަހަރު ކޮންމެ ހަމަހަކުން ނަސީބުވެރިޔަކަށް އިންޖީނާއެކު ސްޕީޑް ބޯޓެއް. winaboat.dirag.com.mv އިން އަވަހަށް އެންރޯލް ކޮށްލާ. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވެސް މަރުހަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދަނީ ދައުލަތުގެ ކުންފުނިތަކުގެ ހުރި ކޮރަޕްޝަންތަކާ އަދި މީގެ ވަށާގެން ހުރި ކަންކަން، ހާއްސަކޮށް ފެނަކައިގެ މިހާރު މި އާންމުވެގެންދާ އޮޑިޓް ރިޕޯޓުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރު، މި ވާހަކައިގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ ފެނަކައި ހާއްސަކޮށް ދަރަނި ހުރި ވާހަކަ ކުރިންވެސް ފާހަގަކުރައްވާ ވަޒީރުވެސް. މި ދަރަނިތަކަށް ބަލާލާއިރު ކުންފުނިތަކަށް މަސައްކަތް ހަވާލުކޮށްފައި ވަރަށް އާދަޔާ ހިލާފު ކަމެއް އަޅުގަނޑުމެންނަށް މި ރިޕޯޓުން ފާހަގަވެގެން މިދިޔައީ. އެއްވެސް ވަރަކަށް ކުރީގަ މި މަސައްކަތް ކޮށްފަ ނުވާ ފަދަ ކުންފުނިތަކަށް ވެސް މަސައްކަތް ހަވާލުކޮށް ފައިސާ ދޫކޮށްފަ އެބަހުރި. ދެން މިހާރު އޮޑިޓަރ ޖެނެރަލް އޮފީހުން މި ރިޕޯޓް ނެރުނީމަ، އިދިކޮޅު ފަރާތްތަކުން ނުވަތަ އެމްޑީޕީން މި ގޯސްވީ ހަގީގަތުގަ މި އޮޑިޓަރ ޖެނެރަލް ކަމަށް ބައެއް ފަރާތުން އެބަ ހަމަ ވާހަކަ ދައްކަވާ. އަދި ހާއްސަކޮށް އިދިކޮޅުގަ ތިބި ފަރާތްތަކުން ވެސް އޮޑިޓަރ ޖެނެރަލް މި ވަކި މަގްސަދެއްގަ ނެރުއްވި ރިޕޯޓެއް ގޮތުގަ އެބަ ސިފަކުރައްވާ. ހަގީގަތުގަ އެމްޑީޕީ މެޖޯރިޓީ އޮވެގެން އޭރު އައްޔަންކުރެއްވި ބޭފުޅެއް ގޮތުގަ އަޅުމެންނަށް އޮޑިޓަރ ޖެނެރަލް ފާހަގަވެގެން. ސަރުކާރުން މިކަމާ މެދު މި ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ސަރުކާރުގެ ހިޔާލަކީ ކޮބާތޯ މިކަމުގަ؟ އާދެ، މި ފާހަގަވަނީކީ ނޫން ދެއްތޯ، މި އެމްޑީޕީގެ ސަރުކާރުން ހަމަ އެބޭފުޅުން ނަން ފޮނުވައިގެން އެބޭފުޅުން އައްޔަން ކުރެއްވި އޮޑިޓަރ ޖެނެރަލް އަދިވެސް އެ ހުންނެވީ. އެއީ މި ވަރަށް ސާފުކޮށް އެނގެން ހުރި ކަމެއް ދެއްތޯ. މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ފަރާތްޕުޅުން ނަމެއް ފޮނުވައިގެން އައިސް އޮތް މި އޮޑިޓަރ ޖެނެރަލެއް ނޫން އެއީ. އިނގޭތޯ؟ އެހެންވީމަ، އެމްޑީޕީއަށް، އެމްޑީޕީގެ ސަރުކާރުން އައްޔަން ކުރެއްވި ހަމަ އޮޑިޓަރ ޖެނެރަލްއަށް އެމްޑީޕީގެ ރިޕޯޓް، މި އެބޭފުޅުން އަތްޕުޅަށް މިއަދު ނުވަތަ ޕަބްލިކަށް އެ އޮޑިޓަރ ޖެނެރަލް ނެރުއްވި ރިޕޯޓް އެބޭފުޅުންނަށް ގޯސްވީމަ، މި މެސެޖް ވެސް ގޯސްވީ، މެސެންޖާ ވެސް ގޯސްވީ. އިނގޭތޯ؟ މި އެ ރިޕޯޓް ރަނގަޅު ނަމަ، މި އެމްޑީޕީއަށް ރަނގަޅުވާނެ މެސެޖް ވެސް، މެސެންޖާ ވެސް. މި ހުރިހާ ކަމެއް ރަނގަޅު ވެސް އިނގޭތޯ. ރައީސް މައުމޫންގެ ސަރުކާރާ ހަމަޔަށް ޖެހިލާއިރުގަ، ރައީސް މައުމޫންގެ ވެރިކަން މި 2008ކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 2008ގެ އިންތިހާބަށް ކައިރިވެފަ އޮއްވަ އޭރުގެ މި އޯޑިޓަރ ޖެނެރަލް ރިޕޯޓެއް ނެރުއްވީމަ އެމްޑީޕީ ވަރަށް އުފާވެގެން އުޅުން ދެއްތޯ. މި އޭރަކު ނުވި އެއީ ސިޔާސީ ކަމަކަށް. އިނގޭތޯ؟ މި މާނައަކީ އޭރު އެކަން އެމްޑީޕީއަކަށް ނުވިޔޭ ސިޔާސީ ކަމަކޭ، ވަރަށް ރަނގަޅު ކަމަކަށް. އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވާން ޖެހޭނެ. ދެން ވެސް ޖެހިގެން އައި މި ސަރުކާރުތަކުގަ ހަމަ އެކި ރިޕޯޓްތައް ނެރުނީމަ، މި އޭރު އޮންނަ ސަރުކާރަކީ އެމްޑީޕީ ނޫން ކަމަށް ވަންޏާ، އެކަމެއް ރަނގަޅުވެފަ އެމްޑީޕީ ކަމަށް ވަންޏާ ގޯސްވަނީ. އިނގޭތޯ؟ އެ މާނައަކީ އެމްޑީޕީ އިދިކޮޅުގަ އޮންނަ އިރުގަ މި ދައްކާ ވާހަކައެއް ނޫނޭ ވެރިކަމާ ހަވާލުވެފަ ކަން ކުރަނީކީ. އިނގޭތޯ؟ އަބަދުވެސް ވަރަށް ޑިމޮކްރެޓިކް މި ސިފައެއް ޖައްސާނެ އިދިކޮޅުގަ. ވަރަށް ޑިމޮކްރެޓިކް. އިންތިހާއަށް ޑިމޮކްރެޓިކް. އިނގޭތޯ؟ ބޭނުން މީހަކު މަގުމައްޗަށް ނުކުމެ ބޭނުން ވާހަކައެއްވެސް ދެއްކޭނެ، ބޭނުން މީޑިއާއަކަށް ބޭނުން ވާހަކައެއްވެސް ދެއްކޭނެ. އަނެއްކާ މި ހުރިހާ ކަމެއްވެސް ވަރަށް މަޝްވަރާގެ މަތިން ހިނގާނެ. އެހެންނަމަވެސް މި ބައްލަވާ މި ދެ ފަހަރަކު އެމްޑީޕީ ވެރިކަން ކުރިއިރުވެސް އެކަން އެގޮތަށްތޯ ގޮސް އޮތީ. ހަމަ މީހުން ގެންގޮސް ޖަލަށްވެސް ލަނީ. އެންމެ ގިނަ އަދަދަކަށް މުޒާހަރާ ކޮށްގެން މީހުން ޖަލަށްލި ބޭފުޅަކަށް ވާނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. 5 އަހަރެއްގެ ދައުރަށް ބަލާއިރު، ޕީޕީއެމް، އޭރުގެ ޕީޕީއެމްގެ ދޮރު ބަންދުކުރި ފުލުހުން ފޮނުވައިގެން. އިނގޭތޯ؟ ކިތަންމެ މީހުންނެއް ހުންނާނެ އަނިޔާވެ، ކިތަންމެ މީހުންނެއް ޖަލަށްލާފަ، ކިތަންމެ މީހުންނެއްގެ މައްސަލަ ދިގުދަންމާލާފަ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއްވެސް އޭރު ކަންތައްތައް ކުރީ އެގޮތަށް. މި އެންމެ ކުޑަމިނުން ގޮސް އަޅުގަނޑު މިދެންނެވީ ކުންފުނިތަކުގެ ދަރަނި އުފައްދާފަ ހުރި ވަރު. އަދި ފައިސާ ޗާޕް ކުރުމާ މިކަންކަމުގެ ވާހަކަ ނުދައްކަމު. ދެން މި ރައީސް އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުގަ މި އެއް އިންތިހާބު އެއީ ބައި އިލެކްޝަނެއް އައި ކޮމަންޑޫ ދާއިރާގެ. މި އައިރު ތީ ފެނަކަ މި ތަންތަން މި ކީކޭ ދަންނަވާނީ، ހީވަނީ މެޝިނެއް އަނބުރާލާހެން. ވަރަށް ހަރަކާތްތެރިކޮށް އެ އިންތިހާބުތައް ނަގައިދޭން އެބޭފުޅުން މި ހަމަ ފައިސާޔާ ރިސޯސްއާ ހުރިހާ އެއްޗެއް ބޭނުން ކުރަމުން ދިޔަ. އިނގޭތޯ؟ ހަމަ މިގޮތަށް އައި ހުރިހާ އިލެކްޝަންތަކެއްގަވެސް ދިޔައީ. އެހެން މިއަދު މި އަޅުގަނޑުމެން ދަސްކުރަން މީގެން މިވާ ފިލާވަޅަކީ، މި ސަރުކާރުތައް ބަދަލުވަމުން ދާއިރުގަ މި މިހެން ހަދާ ގޯސްތައް، އިނގޭތޯ؟ މިހެން ހުންނަ ގޯސްތައް ގޯހުގެ ގޮތުގަ ނުބެލި ބަހައްޓައިފިކަމަށް ވަންޏާ ގޯސް މިވަނީ. އިތުރަށް ގޯސް މިވަނީ. އިނގޭތޯ؟ ކަމެއް ރަނގަޅު ކުރަންޏާ އެ ކަމެއްގަ ވަގުތުން ފިޔަވަޅު އެޅުމާ، ކަމެއް ރަނގަޅު ކުރަންޏާ ކޮރަޕްޝަން ނައްތާލަން ބޭނުން ކަމަށް ވަންޏާ، އެކަން ކުރާ ބަޔަކާ ދޭތެރޭ ފިޔަވަޅު އެޅުން މި އިސްކުރަން ޖެހޭކަން. މިއަދު ބައްލަވާ، މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަމާލުކަމަށް މިސާލަކަށް މި ކޮރަޕްޝަންގެ އަމަލެއް އައިސްގެން މި އެމަނިކުފާނު ފިޔަވަޅެއް ނާޅުއްވާ އެބައޮތްތޯ؟ އިނގޭތޯ؟ އެކަމެއްގެ މި އެކަށީގެންވާ އެވިޑެންސާ އެއްކޮށް މި ހުށަހަޅާ ޚާއްޞަކޮށް އޭސީސީ މިނިވަން މުއައްސަސާއަކުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަމާލުކަމަށް މިފަދަ ކަމެއް ގެނެއްސި ނަމަ އެމަނިކުފާނު ނުހުންނަވާނެ ފިޔަވަޅެއް ނާޅުއްވައި. އަޅުގަނޑަށް ޔަގީން އިނގޭތޯ. އެހެންވީމަ، މި ކަމެއް އިސްލާހު ކުރަންޏާ ފުރަތަމަ މި އެކަމެއް އިސްލާހު ވާން ފަށަން މިޖެހެނީ ހަމަ އެންމެ މަތިން ފެށިގެން. އެންމެ މަތިން ފެށިގެން ރައްޔިތުންގެ ޒިންމާ ހަވާލު ކުރާ ހުރިހާ ލެވެލްއެއްގަވެސް އެކަމެއް ރަނގަޅު ކުރުމުގެ ނިޔަތާ އަޒުމާ އަދި އަމަލީ ގޮތުން އެކަން ދައްކައިގެން. އިނގޭތޯ؟ މިއަދު ދެންމެ ތި ވިދާޅުވި އޯޑިޓް ރިޕޯޓު ނެރުނީމަ، އެމްޑީޕީ އިދިކޮޅުގަ އޮވެގެން މިއަދު އެ ފެއްޓީ ކޮން ވާހަކައެއްތޯ؟ ބަޔާނެއް އެ ނެރެނީ ސިޔާސީ އޯޑިޓް ރިޕޯޓެކޭ. އެންމެ ފަހަރަކުވެސް ނެތޭ ވިދާޅުވެފައި، އެ އޯޑިޓް ރިޕޯޓުގަ މި އެހެރަ ކަންތައްތަކަކީ ތިމަންނަމެން 19 ވަނަ މަޖިލީހުގަ ތިމަންނަމެންގެ ސުޕަ މެޖޯރިޓީ އޮވެގެން ވެސް ދެއްކި ވާހަކަތަކޭ އެހެރީ އޭގަ. އެބޭފުޅުންނޭ ވާހަކަ ދެއްކީ. އަޅުގަނޑު ފަށަމުން ވާހަކަ ތެރޭގަ ދެންނެވިއްޖެ ނޫންތޯ؟ 19 ވަނަ މަޖިލީސްގެ މާނަޔަކީ އެޖެންޑާ 19 އެބޭފުޅުން މަޝްހޫރު ކުރި މަޖިލީސް ތެރޭގަ އެ ވާހަކަ ދެއްކީ. އެ ވާހަކަތައް ނޫންތޯ އެހެރީ އޮޑިޓް ރިޕޯޓުގަ. އެކަމް މިއަދު ހަމަ އެބޭފުޅުން އެ ވިދާޅުވަނީ މި ތިއޮތީ ސިޔާސީ ކޮށްފައޭ. އެ ކީއްވެގެން؟ އެމްޑީޕީ މިއަދު އޮތީ އިދިކޮޅުގަ. އެހެން މިއަދު އަނެއްކާވެސް ވެރިކަމަށް އަންނަން ވެގެން ވާހަކަތަކެއް ދައްކަން ޖެހޭ. އެހެން ސިޔާސީ ކޮށްފައޭ. ދެން މި ދެން ބައްލަވާ މި ދެން ތިބޭފުޅުން މި ތި ފާހަގަ ކުރެއްވި މި އެކި އެކި ކަންކަމަށް ހަރަދުކޮށްފަ ހުރި ވަރު. މިސާލަކަށް މި ޖަނަރޭޓަރު ކޭބަލް ޓްރާންސްފޯމަރ ހޯދުމުން ފެށިގެން ގޮއްސަ، އޮފީސް އިމާރާތް އެޅުމުން ފެށިގެން ގޮއްސަ، ރަށްރަށުގެ ފާލަން އެޅުމާ، މި ދޯނިފަހަރުގެ އަޑީތެޔޮ ބަދަލު ކުރުމާ، ސްޕެއާ ޕާޓްސް ގަނެދިނުމާ، ދެން މިހެން ގޮސް ވަކި ކަމެއް ނޫން. ހުރިހާ ކަމެއް ފެނަކަޔަށް. އިނގޭތޯ؟ ހުރިހާ ކަމެއް ފެނަކަޔަށް. މީގެ އެބަހުރި 8.8 ބިލިއަނުން ފެށިގެން 2.3 މި ބިލިއަން، މި މާނައަކީ ޖުމްލަ ކޮރަޕްޝަން ތެރޭގަ އެކި އެކި ކެޓަގަރީތަކަށް ބަހާލާ ކަމަށް ވަންޏާ 2.3، 1.3 މިހެން ގޮސް މި އަދަދުތައް މި ނުކަތާ ވަރުގެ އަދަދުތަކުން ހީވެސް ނުކުރާ ކަހަލަ ކަންތައްތަކަށް ފައިސާ އެލޮކޭޓް ކޮށްފަ. އެ އޯޑިޓް ރިޕޯޓުގަ ބުނަނީ މިކަންކަމުގެ ހިސާބު ކިތާބު ބެލެހެއްޓިފައެއް ނެތޭ. ކިހިނެއް ވީ، ކޮން ދިމާލަކަށް ދިޔަ ފައިސާއެއް ކަމެއް މި ނިޒާމު ދަންނަ ނުވަތަ ގަވާއިދު ބުނާ މި އެޕްރޫވަލް ޕްރޮސެސްގެ ތެރެއަށް ނޫންކަން ގޮސް އޮތީ އޯޑިޓް ރިޕޯޓަށް އެބަ ފާހަގަވެޔޭ. އެކަން އިސްލާހު ކުރާށޭ. ނުވަތަ އެކަން ތަހުގީގު ކުރާށޭ. އެއީ އެބޭފުޅުން ދައްކާފަ ހުރި ވާހަކަތަކަކީ. އިނގޭތޯ؟ މިހާ އަދަދުގެ ފައިސާ ނުހަމަ ގޮތުގަ ބޭނުންކޮށްފަ ހުރިކަމަށް އޯޑިޓް ރިޕޯޓަށް އެބަ ފާހަގަވެޔޭ. މިކަން ތަހުގީގު ކުރާށޭ. ދެން ތަހުގީގު ކުރުމަކީ ތަހުގީގު ކުރާ އިދާރާތަކުން ކުރަން ޖެހޭނެ ކަމެއް ނޫންތޯ؟ އެހެން އެކަންކަން ކުރަން އަނެއްކާވެސް ނުކުތީމަ މި ބުނަނީ މި ތީ ސިޔާސީ ގޮތުން ކުރާ ކަމެކޭ. ދެން ދުވަހަކުވެސް މިއިން ކަމެއް ނިމުމަކަށް އަންނާނެ ގޮތެއް ވިދާޅުވެބައްލަވާ. އެބޭފުޅުން އަޅުގަނޑެއް ނޫންތޯ މި ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މި ދެތިން ފަހަރު ދެންނެވިއްޖެ. އެމްއެމްޕީއާރްސީގެ އެންމެ ބޮޑު ޓެގެއް އެޅުވީ އެމްޑީޕީ ނޫން ހެއްޔޭ؟ އެމްޑީޕީ ޓެގު އެޅުވީ ވެރިކަމަށް އަންނާކަށް ނޫން ހެއްޔޭ؟ އައިސް އެމްއެމްޕީއާރްސީގެ މައްސަލައެއް ބެލިތޯއޭ؟ އަދި ހަމަ ވަރަށް މުހިންމު ވާހަކަތަކެއް ވަޒީރު ފާހަގަކުރެއްވި. މުޅި ޖުމްލަ ރިޕޯޓަށް ބަލާއިރު ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް އެބަ ފާހަގަކުރައްވާ. މިހާރު މި މައްސަލާގެ ޝާމިލްވާ ފަރާތްތައް ވެސް އެބަ ހިމެނޭ ހަމަ މަގުމަތީ ހަރަކާތްތަކުގަ ވެސް އަދި އެހެނިހެން ހަރަކާތްތަކުގަ ވެސް އެބަ ހިމެނިގެންދޭ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިއަދު ވެސް ހަމަ އެ ކަމަކަށް މި ހުކުމެއް އައިތަން މި ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ މިއޮތީ 4 އަހަރުގެ ޖަލު ހުކުމެއް އައިސް ދަށު ކޯޓުން. ދެން އައިރު ހަގީގަތުގަ ރައްޔިތުންނަށް އިންސާފު ލިބުމުގަ ނޫނީ ރައްޔިތުންނަށް މި ގެއްލޭ ފައިސާ އަނބުރާ ހޯދުމުގަ މި އެންމެ ގިނަ ފަރާތްތަކުން ސުވާލު އުފައްދާ ކަމަކީ، މިގޮތަށް މި ގެއްލޭ ފައިސާ ކިހިނެއްތޯ ލިބޭނީ ނޫނީ މި ރައްޔިތުންނަށް އިންސާފު ލިބޭނެ ކަމެއްތޯ މިގޮތަށް ފައިސާގެ ދައުލަތުން ގެއްލިގެން ދިޔުމަކީ؟ އިންސާފު ލިބެން ޖެހޭ އިނގޭތޯ؟ މި ޝައްކެއް ނެތް. ދެން މި ސަރުކާރުތަކުން އެކަން ނުކޮށްފިއްޔާ އެއީ ސަރުކާރުގެ މައްސަލައެއް. އަޅުގަނޑުމެން ސަރުކާރު ކަމަށް ވިޔަސް އަދި އެހެން ސަރުކާރެއް ކަމަށް ވިޔަސް. އިނގޭތޯ؟ ރައްޔިތުންނަކީ ސަރުކާރުތައް އިންތިހާބު ކުރާ ފަރާތްތައް، އަޅުގަނޑުމެން ދެމީހުންނަކީ ވެސް ރައްޔިތުން. އިނގޭތޯ؟ އެހެންވީމަ ސަރުކާރެއް ކުރަންޖެހޭ ކަމެއް ނުކޮށްފި ކަމަށް ވަންޏާ އެ ސަރުކާރަކަށް އަދަބު އެބަ ލިބޭ އެއީ ވޯޓު ލާއިރުގަ. އެއީ މި ނިޒާމުގެ މި ފައްކާ ކަމަކީ. މާނަޔަކީ އެއްވެސް ބަޔަކަށް ނުތިބެވޭނެޔޭ ވެރިކަމަކު އެ ކުރަންޖެހޭ ކަމެއް ރަނގަޅަށް ނުކޮށެއް. މާނަޔަކީ އިންސާފާ އަދާލަތު މި ޖަސްޓިސް، މި ގުޑް ގަވަނަންސް، ރައްޔިތުންނަށް އިހުސާސްވާވަރުގެ ބެނިފިޓް މި އެ ކަންކަން ކުރުން. މިސާލަކަށް މި އާމްދަނީ ރާއްޖެ މި އިތުރު ކުރަން ޖެހޭކަން، ހަރަދު ކުޑަ ކުރަން ޖެހޭކަން، ހަރަދު މި ކުރަން ޖެހޭނީ ހެދިފަ އޮންނަ އުސޫލުތަކުގެ ތެރެއިންކަން މީ ރައްޔިތުން އެދޭ އިންތިޒާރު ކުރާ ކަންތައްތަކަކީ. އިނގޭތޯ؟ މިއަދު މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރުގަ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ހަވާލުވި ވަގުތުން ފެށިގެން މިއަދާ ހަމަޔަށް ކަން ކުރީ ކިހިނެއްތޯ؟ ހަވާލުވި ވަގުތުން ފެށިގެން މިއަދާ ހަމަޔަށް ކަން ކުރުމުގަ އެމަނިކުފާނު ރެޔާ ދުވާލު މަސައްކަތް އެ ކުރެއްވީ މި ކުރުގޮތަކަށް ދަންނަވަންޏާ ރައްޔިތުންނަށް ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެވަޑައިގެންފަ ހުރި ވައުދުތައް އަކުރުން އަކުރަށް ފުއްދުމަށްޓަކާ. އިނގޭތޯ؟ ރެޔާ ދުވާލު މިސާލަކަށް މި އާމްދަނީ ލިބޭ ކަންތައްތަކަށް ބަލައިފިކަމަށް ވަންޏާ ވައިޑް ބޮޑީ މަތިންދާ ބޯޓް ގެނައުން، އެއާޕޯޓް އަވަހަށް ހުޅުވުން، މިހެން ގޮސް ދެ ކަމެއް އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލީ. ދެން މި ރައްޔިތުންގެ ސޯޝަލް މި އިޖްތިމާޢީ ހިދްމަތެއް ދިނުން ކަމަށް ވަންޏާ، މިސާލަކަށް އެއާ އެމްބިއުލަންސް ހަމަ އެންމެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ މި ތައާރަފް ކުރައްވައިފި. މި ދެން މި ބޭފުޅުން ވަރަށް ޖޯކު ޖައްސަވާ ކަމެއް ހުރިހާ ރަށެއްގެ އޭޓީއެމް ބަހައްޓަމުން ދާތީ. އިނގޭތޯ؟ މި އެކަން ވެސް ހަމަ މި ހުރިހާ އުނދަގުލެއްގެ ތެރެއިން ކުރައްވަމުން ގެންދަވާ. ރަށެއްގަ އުޅުއްވާ މި ފަރާތަކަށް އެއީކީ މި މާލޭގަ އަޅުގަނޑުމެން މިތާ ތިބޭ ބަޔަކަށް އިންނަ ކަހަލަ ލަގްޒަރީއެއް ނޫން އެއީކީ. އިނގޭތޯ؟ ހަމަ އޭޓީއެމް ބޭނުންވޭ. އަދިވެސް ރަށްރަށް ރާއްޖޭގަ ހުރި ގޮތުން އޭޓީއެމް ވެސް ބޭނުންވޭ، އަދި ހިދްމަތްތައް ވެސް ބޭނުންވޭ. މި ޑަޔަލިސިސް މި ހެދުމުގެ އިތުރު ވަސީލަތްތައް ގާއިމް ކުރުން ކަމުގަ ވިޔަސް، ބޯން މެރޯ ހެދުން ކަމުގަ ވިޔަސް، އެދުފުޅަށް އައިނު ފިހާރަ ހެދުން މި އެއީ ބަޔަކަށް ޖޯކަކަށް ވިޔަސް، ރައްޔިތުންގެ މި ޓެކްސް ފައިސާއިން އާސަންދަ ތެރެއިން ވަރަށް ބޮޑު މިސްޔޫޒެއް ކޮށްފަ އޮތް ކަމެއް އެކަމަކީ. އިނގޭތޯ؟ މި މާނަޔަކީ މި އޭގަ ނުއަގުގަ އައިނު ހެއްދުމާ މިކަހަލަ އެތައް ކަންތައްތަކެއް ގޮސް ހުރި. ބޭހުގެ މައްސަލައެއް ބެލިޔަސް، ސިނގިރޭޓުގެ މައްސަލައެއް ބެއްޔަސް، ވޭޕުގެ މައްސަލައެއް ބެއްޔަސް، މި ރައީސް ޑޮކްޓަރ މުއިއްޒު ހަމަ މި ޑޭ ވަންނުން ފެށިގެން އިސްލާހީ ފިޔަވަޅުގެ ތެރެއިން ކުރަމުން އައި ކަންތައް. އެއީ އެމަނިކުފާނުގެ ވައުދުތައް އިނގޭތޯ. ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ ވީ ވައުދުތައް. ވަކި މިވެނި ކަމެއް މި ދޫކޮށްލާ އެވެނި ކަމެއް ކުރަނީކީ ނޫން. ހުރިހާ ކަމެއް ކެބިނެޓުގެ ތެރެއިން ކޮންމެ ދުވަހަކު، ކޮންމެ ހަފްތާއަކު އެ ގެންދަނީ ހަމަ ބަރާބަރަށް މި ވީ ހުރިހާ ވައުދެއް ފިލްޓަރ ކުރުމަށް މަސައްކަތް ކުރަމުން. އެންމެ ކަމެއްވެސް ދޫކޮށްލަން ރައީސް ޑޮކްޓަރ މުއިއްޒު ބޭނުންފުޅެއް ނޫން. އެންމެ ކަމެއްވެސް. އިނގޭތޯ؟ އަބަދުވެސް ވިދާޅުވާ ވާހަކަފުޅެއް އޮންނާނެ އެއީ ތިމަންނަ ވައުދެއްވެއްޖެ އެކަން ފުއްދަން ބޭނުމޭ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ކުރައްވަމުން ގެންދަވަނީ. ދެން އޮތީ މިކަންކަން ނިޒާމުގެ ތެރެއިން ގޯހެއް ނުވަތަ ކޮރަޕްޝަންގެ ކަމެއް ހިނގަންޏާ ނޭނގެނީ ހެއްޔޭ؟ ނޫން. ކޮރަޕްޝަންގެ ތެރެއިން ގޯހެއް ހިނގާކަމަށްވަންޏާ ބަލާނެ ފަރާތްތައް ހަމަ ޓެކްސް ފައިސާއިން އުފައްދާފަ ހުންނަނީ މިނިވަން މުއައްސަސާތައް ނަމުގަ. އިނގޭތޯ؟ މިނިވަން މުއައްސަސާތައް މިނިވަންކަންމަތީގަ ހިނގުމަށް މިއަދުގެ ސަރުކާރުން އެބަ ޖާގަ ދޭ. އިނގޭތޯ؟ ޖާގަ އެބަ ދެއްވާ. އަދި މި މިސާލަކަށް މިއަދު ސަރުކާރުގެ މި ވަޒީފާތައް ގިނަ ވާހަކަ އެމްޑީޕީން ދައްކާއިރުގަ، އެމްޑީޕީ ސަރުކާރު ކިހާ ވަޒީފާއެއް އުފައްދާފަތޯ އިލެކްޝަންއަށް މި އިންތިހާބަށް އައިއިރުގަ، އަދި އިންތިހާބާ ދިމާކޮށް މިހެން މަޑުމަޑުން ދިޔަ ޓްރެންޑެއް ނޫން، ހަމަ އަރަމުން ދިޔަ ޓްރެންޑެއް އިންތިހާބާ ދިމާކޮށްފަ ޝޫޓް ކުރީ މި އެންމެ މައްޗަށް. ޕީކަށް ދިޔައީ. އިނގޭތޯ؟ ސަރުކާރު ބައެއް ކުންފުނިތައް މިހިރެ މި ފެނަކަ އެއްޗިހި 3.5 ބިލިއަނަށް ދަރާ، މިހެން ގޮސް ސަރުކާރުގެ ކުންފުނިތައް މިވަރަށް ދަރާ މިހިރީކީ ހަމަ ހުރެފަ ވެފަ ހުރި ކަންތައްތަކެއް ނޫނެއް ނޫންތޯ؟ އެތައް ބައިވަރު ވަޒީފާތަކެއް، އެތައް ބައިވަރު މި ނުވަގުގެ ކަންތައްތަކެއް ކޮށްފަ އޮތީމަ ނޫންތޯ؟ އެހެންނަމަވެސް، ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންފަ ކިހިނެއްތޯ ވަޒީފާތަކެއް ދީފަ ތިބި ބަޔަކު ވަކިކުރަން؟ އޭރުން ކޮންބަޔަކަށްތޯ އޭގެ އަނިޔާވެރިކަން އެ ލިބެނީ؟ ނިކަމެތިކަން އެ ލިބެނީ؟ އެހެންވީމަ، މިއަދު ހުރިހާ ބާޑަންއެއް މި ނަގަން މި ޖެހުނީ މި ސަރުކާރަށް ނޫންތޯ؟ މި ދެން ބައްލަވާ، މި އެމްޑީޕީގެ ކުރީ ސަރުކާރުން، ފެނަކައިގެ ވާހަކައެއް ނޫންތޯ އަޅުގަނޑުމެން ފެށީ؟ ކުރީ ސަރުކާރުން، ރައީސް ނަޝީދުގެ ސަރުކާރުގަ އުފައްދާފަ ހުރީ ހަތް ދާއިރާއެއްގަ މި ޔުޓިލިޓީސް ކުންފުނިތަކުގެ ނަމުގަ. އިނގޭތޯ؟ މިސާލަކަށް ސެންޓްރަލް ޔުޓިލިޓީސް ލިމިޓެޑް، އަޕަ ނޯތް ޔުޓިލިޓީސް ލިމިޓެޑް، ނޯތް ސެންޓްރަލް ޔުޓިލިޓީސް ލިމިޓެޑް، ނޮދަން ޔުޓިލިޓީސް ލިމިޓެޑް، ސައުތް ސެންޓްރަލް ޔުޓިލިޓީސް ލިމިޓެޑް، މިހެން ގޮސް މި އަޕަ ސައުތް ޔުޓިލިޓީސް ލިމިޓެޑާ ސަދަން ޔުޓިލިޓީސް ލިމިޓެޑް ކިޔާފަ ހަމަ ފެނާ ނަރުދަމާގެ ހިދުމަތް ދޭ މި ހުރިހާ ހަތް ކުންފުންޏެއް އުފައްދާ މިއޮތީ. އިނގޭތޯ؟ އުފައްދާފަ މި ރައީސް ވަހީދުގެ ސަރުކާރަށް އައިއިރުގަ މި ކުންފުނިތައް ބަނގުރޫޓުވެފަ އޮތީ. ރައީސް ނަޝީދު އަމިއްލަފުޅަށް އުފެއްދެވި ޔުޓިލިޓީސް ކުންފުނިތައް ބަނގުރޫޓުވެ، ދައުލަތަށް ބޮޑު ބުރަންޓެއް ނަގަން ޖެހިފަ އޮތީ. ދެން ރައީސް ވަހީދު ވަޑައިގެންފަ ފެނަކައިގެ ނަމުގަ ކުންފުންޏެއް އަނެއްކާ މި ހައްދަވަނީ. އިނގޭތޯ؟ ފެނަކައިގެ ނަމުގަ ކުންފުންޏެއް ހައްދަވާފަ މި މަސައްކަތް މި ފައްޓަވަނީ މި 18 ޖޫން 2012ގަ. އޭގެ ކުރިން މިއޮތީ ޔުޓިލިޓީސް ކުންފުނިތަކެއް. އޭގެ އެ ބޭފުޅުން ވިދާޅުވާ ދިގު 30 އަހަރުގަ ހަމަ މި ފުދުންތެރިކަން ހުރި މިންވަރަކުން ކުރަމުން އައި ކަންތައްތަކެއް. އިނގޭތޯ؟ ދެ ރިސޯޓާ ލެޕްޓޮޕަކަށް އަދެއްތޯ؟ ދެ ރިސޯޓާ ލެޕްޓޮޕަކުން ހިންގަން އައި ބޭފުޅުން ހަތް ޔުޓިލިޓީސް ކުންފުނި ހަދާ މި ކުންފުނިތައް ވެސް ބަނގުރޫޓު ވެގެންނޭ ދިޔައީ. މި އެތައް ސަތޭކަ ރަށްތަކެއް ރިސޯޓްތައް ހެދުމުގެ ނަމުގަ އެކި ގޮތްގޮތަށް މި ދަތުރުފަތުރުގެ ނިޒާމް ހިންގުމުގެ ނަމުގަވެސް ދިޔައީ. ދެން އައީ މި އެއާޕޯޓާ ހަމަޔަށޭ، ޖީއެމްއާރަށް އެއާޕޯޓު ވެސް ވިއްކާލީއޭ. މި ހުރިހާ ކަމެއް އަނެއްކާވެސް ޕީޕީއެމް ސަރުކާރު އައިސް ނޫންހޭ ރަނގަޅު ކުރަން ޖެހުނީ. ޕީޕީއެމް ސަރުކާރު އެކަން ކުރިތޯ؟ މާނަޔަކީ އެ ވަކާލާތު ކުރީ އެއާޕޯޓު އަތްލަން، އަތްލި. މި ކުންފުނިތަކުގެ ދަރަނި އަދާ ކުރި. ރިޒާވް 1 ބިލިއަން ޑޮލަރަށް ގެނައި. އަދި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް 200އެއްހާ މިލިއަން ޑޮލަރު، 200 ވަރަށް ގިނަ މިލިއަން ޑޮލަރު ޖަމާކުރި. މި ހުރިހާ އެއްޗެއް ދީފަ އޮއްވަ ދެން ވެރިކަން ބަދަލުވީ ވައްކަމުގެ ޓެގު އަޅުވައިގެން، އަނިޔާވެރިކަމުގެ ޓެގު އަޅުވައިގެން. ބަދަލުވީއިރުގަ ވައްކަމެއް ބެލުނުތޯ؟ އަނިޔާވެރިކަން ކިހިނެއްތޯ ދިޔައީ؟ ދެން ބައްލަވާ، މިހިރި މި ބަދަލުގެ ގޮތުގަ އެމްޑީޕީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން 2019އާ 2023އާ ދޭތެރޭގަ ހަމައެކަނި ބަދަލުގެ ގޮތުގަ 2 ބިލިއަން ރުފިޔާ ކުންފުނިތަކަށް އެކި އެކި އެބޭފުޅުންގެ މީގެ މި ބައެއް ނެރޭޓިވްތަކުގަ މިއުޅެނީ ސިޔާސީ ގޮތުން ގާތް ބޭފުޅުންނަށް ހަމަ އެކި ގޮތްގޮތުން ކޮމްޕަންސޭޝަން ގޮތުގެ 2 ބިލިއަން ރުފިޔާ މިހިރީ ބަހާފަ. އިނގޭތޯ؟ އާދެ، މި މައްސަލަތައް ބެލެން ވާނެ. މީގެ ތެދު ދޮގު މި ދޮގަކަށްވިޔަސް، ތެދަކަށްވިޔަސް އެނގޭނީ މައްސަލަ ތަހުގީގު ކުރީމަ. އިނގޭތޯ؟ ދެން ބައްލަވާ މިހިރީ މި 9.1 ބިލިއަން، މި ޖުމްލަ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް، ހަތް ކުންފުނީގެ ދަރަނި ހަމައެކަނި 9.1 ބިލިއަން. ދެން މިހިރީ މި ގާތްގަނޑަކަށް ހިލޭ އެހީގެ ގޮތުގަ ކޮވިޑް ތެރޭގަ 565.2 މިލިއަން ޑޮލަރު ނުވަތަ 8.7 ބިލިއަން ރުފިޔާ އެބަހުރި ހިލޭ އެހީގެ ގޮތުގަ މި އޭގެ ތެރޭ ގްރާންޓާ އެކި އެކި ބައިލެޓްރަލް، މަލްޓިލެޓްރަލް އެހީ ގޮތުގަ ލިބިފަ. ރުފިޔާއިން ކިޔާ ކަމަށް ވަންޏާ 8.7 ބިލިއަން. އިނގޭތޯ؟ ކޮވިޑުގެ ނަމުގަ ހަރަދު ކުރެވިފަ ހުރީ 4.2 ބިލިއަން. އެހެން ބާކީ އެބަވޭ. އެކަމް ފައިސާ 8 ބިލިއަނަށް މި ޗާޕް ކުރަނީ މި ކޮވިޑުގެ ނަމުގަ. ކޮވިޑަށް ބޭރުން ހިލޭ ލިބުނު ވަރަށްވުރެ ހަރަދު ކުރެވުނު ވަރު ކުޑައޭ. އެކަމު ކޮވިޑުގެ ނަމުގައި 8 ބިލިއަން ރުފިޔާ ޗާޕް މި ކުރަނީ. 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރީމަ ނޫންހޭ މިއަދު 2020އަށް ޑޮލަރު އަރައި މި އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ ދެކޮޅު މި ނުޖެހޭ ތާނގަ ގައުމު ދަރުވާލާފަ ބަނގުރޫޓް ކޮށްލާފަ މި ދިޔަ ބަޔަކު މިކަން މި އަދި މިހާރުވެސް އިދިކޮޅު ގޮވައިގެން ގައުމު ހަލަބޮލިކޮށް މި ގައުމު ބަނގުރޫޓް ކުރަން މަސައްކަތް ކުރާ ބަޔަކު މި ނުކުމެ މި ކިޔަނީ ލޫޓުވަނީ. އިނގޭތޯ؟ މި ދެން އެމްޑީޕީ ވަރަށް ރަނގަޅަށް ކުރާ ކަމެއް އޮންނާނެ. އިދިކޮޅަށް ގޮއްސިޔާ ވަރަށް އަވަހަށް ފުރައިގެން ދާނެ ބޭރު ގައުމުތަކުގެ ސަފީރުންނާ ބައްދަލު ކުރަން، ބޭރުގެ އެކި އެކި ޑިޕްލޮމެޓުންނާ ބައްދަލު ކުރަން. އިނގޭތޯ؟ ވަރަށް އަވަހަށް ގޮސް ދެން ރާއްޖެއަށް މިހާރު މިވެނި ކުންފުނިތަކަކުން ފަތުރުވެރިން ގެންނަ ރިސޯޓްތައް އެބަހުއްޓޭ، އެތަންތަނަށް މީހުން ނުފޮނުވާށޭ، ފަތުރުވެރިކަން ބޯއިކޮޓް ކުރާށޭ، މި ހުރިހާ ވާހަކައެއް ދައްކާނެ. މި ހަމަ އެއް ޓޭޕެއް އުޅޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކުރާ ކަމެއް ބަދަލެއް ނުވެ، އިދިކޮޅަށް އައިމަ ޑިމޮކްރަސީ ފެންނަނީ. މި ސަރުކާރު ހިންގަން އައިމަ މުޅިން އެހެން ކަމެއް، ހުދުމުހުތާރުކަން އެބޭފުޅުންނަށް ފެންނަނީ. އަދި ހަމަ ވަރަށް މުހިންމު ވާހަކަތަކެއް ވަޒީރު ތި ފާހަގަކުރެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުމެން ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފެނަކައިގެ ބޮޑު ޚިޔާނާތާ ދެން މީގެ ދައުލަތުގެ ކުންފުނިތަކުން މި ހިނގާ މިފަދަ ކޮރަޕްޝަންގެ އަމަލުތަކުގެ ވަށައިގެން ހުރި ކަންކަމުގެ މައްޗަށް ބަލާލާ. ދެން މި މައުޟޫޢުގަ ވެސް ތިބޭފުޅުންނަށް މުހިންމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.